Mokshas parnasha evasyaat. Mokshas parnasha evasyaat. Anyatha upapattitaha. Anyatha upapattitaha. Vesham vasvantaravatihi. Vesham vasvantaravatihi. Moksho nashastudairupataha. Moksho nashastudairupataha. In that one point. Avasthantaramakkevam. Avasthantaramakkevam. Avikaranayujyade. Avikaranayujyade. Karevaya vikramsyaat. Karevaya vikramsyaat. Kare avayavikramsyaat. In that, rogata reyante mokunde. Vikare sati, sati sattva. And there vikare sati ane kattu. Anandiki kuda lagichu. Vikare ane betta. Anandiki kuda lagichu. Tato nasho bhetadivate. Tato nasho bhetadivate. Ipro moksha maraga nevi. Suppose, oka avasthaninchi maroka avastham chedutaye mokshamu. Anandukunte, avasthantaram. Atma, atmadevi swarupame atmadara. Atma, oka avasthaninchi oka avastham chedutundi. Adhe moksha. I mokshalo, aneka drishtikona unnai. Deshakalavastu, parichayavamayana mokshani pratipadista. Deshapanichinnamayana moksham, jaina siddhantamalo dukka. Akkada elagante, ee lokamlo unnanta sevu bandhame. Ikkada pavitramayana charitram, the good conduct adhe kaligundi. Maraminchintaravata, varu oka visishta deshan vedutam. Akkada ipo desham unnai. A deshalo tirthankavalu andaru unnai. Tirthankavalu, tirthakante pavitramayana desham. A pavitramayana deshanti, chernavalvaruka bhoushavani tirthankavalu abhilavamchu. Whatever. Varakaruna, siddhamushu, tirthankavalu. A vani ye chotku chedutunnaro, ee bhaktulu kuda a chotku chedutunnaro. Oka pavitramayana jivana shaili, thala kathinamayana jivanani, jaina siddhantamalo proposista. Atvanti jivanani vedutunavaru tapasuke ekku pramcham. Atvanti kathinamayana tapasavani chastaro, varu. A tirthankavalu unde deshani chedutam. A deshani chedutaye moksham. Ee jaina siddhantamalo deshaprayuktamayana moksham. Sankalidi, Vaikunthaniki chedutaye moksham anevanti, Vaishnavamataniki. Golokaaniki chedutaye moksham, ane Krishna consciousness mataniki similar to. Ikkada unnanta sevu moksham ledu. Ikkada unnanta sevu samsara. Idharmakarutu, idharmakarutu, alagavutu. Mokshakalante paikendu, ekkada. Adhyabhutu, heterodox, ane orthodox, ikkada viewpoints, injecti sendi, nenu chepkavacham. Naal prahanavayana point chepkada naamu, vandhita naamu, ramamulayita, alva devayita. Adhyabhutu, fourth century bhutu. Ante ipadiki sumar, prahanavayana, chenrava samsara bhutu. Aina hamara dusna, ee above, below, modern, manikar, toshukchetu. Nenu chepkadevu, varima. Above, below, modern, kutuparishan. Indukante, surujutu bhoomjutunapuru, aina calculations chestan. Nu puttanna, neeku swargam above unde, sainkaran ekka swargam ni kaalakindu kusundi. Ane ala calculations tu sahajupistar ekka kusundi. Kaalakindu unna swargam, ante adu unna. Ni kaalakindu adu unna swargam, ale konaadu puttana evu ni nitike kusundi. And la calculations chusi, is rejected the orthodox viewpoint. Atarvata theological astrology lo, adhyabhutu ni dikte. Theological astrology lo,
వీడు అగ్నిమంతుడు, వీడు హెటరోడాక్స్, వీడు దైవ వినోధి అని అంటే ఆయన లోకం ఎనీవే. సో ఈ ఒక దేశం పైన ఉంటుంది, పైన దేశం ఉంటే వాళ్ళు వాడు పైన ఎన్నో పైన ఎన్నో కింద భూమి బలపడుగు సూర్యుడు ఉదయించి అస్తమించును. ఇప్పుడు కింద పైన భూమి బలపడుగా ఉండదు, సూర్యుడు ఉదయించడం అస్తమించడం, ఇంకా పైన ఏమిటి కింద ఏమిటి. కాబట్టి ఈ దేశ ప్రయుక్తమైన మోక్షం అంగీకారం కాదు. ఎందుకంటే దానికి వేదాంత సిద్ధాంతం ఏంటంటే నువ్వు ఎక్కడికైనా వెళ్తే అక్కడి నుంచి మళ్ళీ వాపస్ రావడం ఖాయం అని వెళ్ళే సిద్ధాంతం. కాబట్టి స్వర్గానికి వెళ్తే వాపస్ వచ్చేస్తాడు. ఆ స్వర్గానికి మీరు మరో వేరే ఏది పెట్టినా అదే రూపు వర్తిస్తుంది. మీరు ఆ స్వర్గానికి తీర్థంకర దేశము పేరు పెట్టచ్చు, లేకపోతే గౌరవము పేరు పెట్టచ్చు. వేదంలో స్వర్గం అంటారు, దాన్ని పురాణాల్లో ఎవరికైతే నచ్చిన పేరు వాళ్ళు పెట్టారు. స్వర్గం అనే పేరు ఇష్టం ఉండదు, దాన్ని తీసేసి కొత్త పేరు పెట్టాలి. కొత్త పేరు పెడితే సరే. ఇంకొక సిద్ధాంతంలో ప్రజాపిత బ్రహ్మలోకంలో ఉంటాడు, ప్రజాపతి కాదు ప్రజాపిత. ఆని ఈయన ఈయన ఆని చేయాలి. ఆ ప్రజాపిత బ్రహ్మలోకంలో ఆ లోకాన్ని ఆ లోకాన్ని చేరుకోవడమే మోక్షం. ఈ విధంగా దేశ ప్రయుక్తమైన మోక్షం, బౌద్ధులది కాల ప్రయుక్తమైన మోక్షం. వాళ్ళు క్షణిక విజ్ఞానం అంటే క్షణం అంటే కాలం. ఏ కాలమునందైతే ఈ శూన్యంలో విలీనమైపోతాడో అప్పుడు మోక్షం, అంతవరకు మోక్షం. ఆ కాల ప్రయుక్తమైన మోక్షం, ఏ దేశము కాదు, ఏ కాలం. ఇప్పుడు బంధమే, భవిష్యత్తులో వీడు శూన్యంలో కలిసిపోతాడు, ఆత్మోచ్ఛేదం అయిపోతుంది, అప్పుడు మోక్షం. కాల ప్రయుక్తంగా చెప్తారు. వస్తు ప్రయుక్తమైన మోక్షం అంటే ఏమిటి? మానవ లోకంలో ఈ మనుష్య దేహంతో మోక్షం ఉంది. వైకుంఠ లోకానికి వెళ్ళి అక్కడ ఒక విశిష్టమైనటువంటి దేహాన్ని మీరు పొందుతారు. ఆ దేహం ఎలా ఉంటుందంటే చతుర్భుజము కలిగి ఉంటుంది. అలాంటి ఒక విలక్షణమైన దేహాన్ని, చతుర్భుజ దేహాన్ని మీరు పొందుతారు. అది అడ్వాంటేజ్ అని అనుకుంటారు. నాలుగు రుజువుల దేహం ఉండడం అడ్వాంటేజ్, అది మోక్షం. అదే మోక్షం అయితే దిస్ గై ఇస్ స్టక్ విత్ ఫోర్ హ్యాండ్స్ ఫర్ ది రెస్ట్ ఆఫ్ ది టైమ్, ఇట్స్ ఎ హ్యూజ్ న్యూసెన్స్ అవుతుంది. అది మోక్షమే అలా చెప్తాం. అంటే వస్తువులో మార్పు రావడం, అంటే ఇక్కడ ఈ దేహము అక్కడ మరో దేహం. శరీరం, శరీరం, శరీరం ఎంత ముఖ్యమో శరీరం అంత ముఖ్యం. శరీరం కూడా పక్కనే ఉంది. శరీర ప్రధానమైన మతాలు ఏంటి? వస్తు మతాలు అంటే శరీర ప్రధానమైన మతాలు. అంతేకానే శరీరానికి మీరు ఎంత బలంగా మార్క్స్ పెడితే మీరు దేవుడికి అంత దగ్గరికి చేరి ఉంటారు. శరీరం, ది ఫోకస్ ఈజ్ ఆన్ ది శరీర. భక్తుడు ఈశ్వరుని యొక్క శరీరం, భక్తుడు ఈశ్వరుడు యొక్క శరీరం. ఇది గౌరవించరా? జీవుడు ఈశ్వరుని యొక్క శరీరం, జీవుడు ఈశ్వరుని యొక్క. అంటే కాబట్టి మీరు ఈ మార్క్స్ బాగా పెట్టినట్లయితే అది ఈశ్వరుని ఆరాధించినట్టు. శరీరం ఈశ్వరుని యొక్క శరీరం, వీడు ఈశ్వరుని శరీరం. ఇది ఎలా ఉంది? సో ఈ విధమైనటువంటి సిద్ధాంతాల్లో ఈ ఒక అవస్థ నుంచి ఇంకా శరీరాన్ని బట్టి అవస్థలు వస్తాయి. శరీరము మనస్సు ఒక అవస్థ నుంచి ఇంకో అవస్థ చేరితే మోక్షము అని అలాంటి సిద్ధాంతాలు ఉంటాయి. అది అంగీకారం కాదు. ఎందుకంటే ఆత్మ అవికారము అంటే వికారము లేనిది. ఆత్మ ఎందు వికారం, వికారం అంటే తెలుగు వికారం కాదు, అది సంవత్సరాలు చెప్పాను సంస్కృత వికారం. తెలుగు వికారం అంటే ఏదో వాంతి చేసుకోవడానికి ముందు ఉండేటువంటి ఒక స్త్రీకి వికారం అవుతుంది, అది కాదు సువాణి. ఎందుకంటే ఒకప్పుడు పాటల్లో ఇలాంటివి నేను విన్నాను. సపోజ్ ఇక్కడ ఉన్న ఇద్దరు విద్యార్థులు ఇంటికి వెళ్ళిపోయినప్పుడు వికారం వస్తే మోక్షం రాదు, వికారం రాకుండా అలా అనుకున్నారు. వికారం అంటే వామిటింగ్ అనుకుంటే అదే సత్యం అనుకుంటే అంటే వాళ్ళు మిస్ అయ్యారు అన్నమాట పాయింట్. అలా అనుకుంటుంది ఏం చేసి, ఇట్ ఇస్ నాట్ అబౌట్ దాట్.
అవి కారా అంటే మార్పులేమీ రావు, ఆత్మస్వరూపంలో మార్పులే ఉండవు, అది అవికారము అంటే వికారములు లేనిది. కాబట్టి ఇప్పుడున్న అవస్థ మోక్ష బంధము, వేరే అవస్థ వస్తే మోక్షము అని చెప్పటం పొసగదు. ఎందుకంటే ఆత్మస్వరూపంలో వికారము లేదనుకుంటే ఇప్పుడు అవస్థ, ఇంకోప్పుడు ఇంకో అవస్థ, ఈ అవస్థలో మార్పు వచ్చి ఆ అవస్థ తయారైంది, అది మోక్షము అని చెప్పుట వికారములు లేని ఆత్మోక్షయంలో తప్పు. ఎందుకంటే వికారం ఎప్పుడు వస్తుందో చూసినా, వికారం అనగానేమి, ఒక వస్తువు ఉంటుంది ద్రవ్యం, దాంట్లో ఏమో కొన్ని అవయవాలు ఉంటాయి, ఓ డజన్ అవయవాలు ఉన్నాయనుకోండి, ఆ డజన్ అవయవాల్లో ఓ ఆరు ఏడు అవయవాలు ఉన్నది ఉన్నట్టుగానే ఉండిపోతాయి, ఇంకో ఆరు ఏడు అవయవాల్లో మార్పులు వస్తాయి, దాన్ని వికారం అంటారు. ఇప్పుడు కట్టి ఉందనుకోండి, ఓ ఇంత దొడ్డు కట్టె తీసుకొస్తాడు, ఆ కట్టెలో అవయవాలు ఉంటాయి, అందుకోసం ఏం చేస్తారు, ఆ కట్టెలు నాలుగు ముఖాలు కింద పోస్తారు, పోసి మళ్ళీ ఇటు అటు అడ్జస్ట్ చేసి మంచం తయారు చేస్తారు. ఇప్పుడు కట్టెలో కొంత భాగం మారుతుంది, మంచం చేసి కొంత భాగం మారుతుంది, అంటే కొన్ని అవయవాలు వికారాన్ని పొందుతాయి, కొన్ని అవయవాలు యథార్థంగా ఉండిపోతాయి. అప్పుడు కట్టె నుండి, కట్టె అనే అవస్థ నుండి మంచము అనే అవస్థ వస్తుంది ఆ పదార్థాన్ని. ఆత్మ కూడా అలాగే అవయవి అయితే, అవయవములు గాని అయితే అవయవములలో వికారం వచ్చి ఇంకొక అవస్థ వస్తే ఆ అవస్థ మోక్షము అని చెప్పడానికి అవకాశం ఉంది. ఆత్మ ద్రవ్యము కాదు, ఆత్మ యొక్క అవయవములు లేవు, కాబట్టి ఆత్మ యొక్క వికారం వచ్చే పరిస్థితి అవకాశము లేదు, కనుక ఆత్మకు వేరే అవస్థ ఉండదు, కాబట్టి ఈ అవస్థ బంధము ఇంకో అవస్థ మోక్షము అనే మాట తప్పు. ఈ కార్యక్రమం ఇలాగే ఉంటాయి, విషయం స్పష్టంగా తెలుసుకున్నా దానికి ఒక మెథడ్ ఉంటుంది, ఆ మెథడ్ ప్రకారం వాటిని స్టడీ చేసి ముందుకు వెళ్తాం. ఆ శ్లోకం అనేసేద్దాము. అవికారా, ఆత్మయందు వికారము లేదు కనుక అవస్థాంతరమపి, మరి ఒక అవస్థ మోక్షము అనే సిద్ధాంతం కూడా ఉపయోగ్యతే కాదు. వికారే, ఆత్మయందు వికారము ఉన్నట్లయితే అవయవిత్వం స్యాత్, ఆత్మ అవయవములు గలది ఎవరు, ఘటాధిపత్, ఘటము మొదలైనది వనే. ఇప్పుడు ఘటానికి అవయవాలు ఉన్నాయి, ఆత్మకి వికారం ఉంది అంటే ఆత్మయందు కూడా అవయవాలు ఉన్నాయి. ఓకే, పోతే అవయవాలు ఉంటే నీ సమయమైంది అంటే చూడ, ఘటానికి అవయవాలు ఉంటాయి కదా, దానివల్ల ఏమవుతుంది, ఘటం పగిలిపోతుంది. అవయవం పగిలిపోవడం అంటే ఏంటంటే, ఘటం పగిలిపోవడం అంటే ఘటంలో ఉండే వేరువేరు అవయవాలు వీడిపోవుతా, అదే పగిలిపోవడం. అది సపోజ్ ఘటంలో అవయవాలు లేవనుకోండి, ఘటం ఏకాంతి అను, ఏకాంతి అంటారు, అదో ఎక్స్ప్రెషన్, ఏకాంతి అనే మాట విన్నారా, ఏకాంతి అంటే అదో అండమో అలా కాదు, ఇట్స్ ఎ సింగిల్ వర్డ్, దాంట్లో దేర్ ఆర్ నో టూ థింగ్స్, ఇట్ ఈస్ వన్ థింగ్ ఏకాంతి. ఇప్పుడు ఏదైనా ఇప్పుడు ఈ చెక్క ఉందనుకోండి, ఈ చెక్క రెండు చెక్కలు కలిపి పెట్టిందా లేకపోతే సింగిల్ చెక్క, రెండు ముక్కలు కలిపి చెక్క కలిపి ఒక్కరిగా కనపడుతుంది, కానీ దాంట్లో రెండు విడివిడిగా ఉంటాయి. సపోజ్ అది సింగిల్ చెక్క అనుకోండి, దాన్ని ఏకాండి అంటారు, రెండింటిని ఇలా కలిపింది కాదు, సింగిల్ చెక్క ఏకాండి. సో ఇప్పుడు ఆత్మయందు అవయవములు ఉన్నాయి అంటే ఏకాండి కాదన్నమాట, ఘటమునందు అవయవములు ఉన్నాయి, అవయవములు ఉన్నప్పుడు ఏమవుతుంది, ఓ అవయవం మిగిలిన అవయవాల నుంచి సెపరేట్ అయింది, దాని పేరే పగిలిపోవడము. ఘటము అవయవములు కలది కనుక వినాశము చెందు. ఇప్పుడు ఆత్మలో వికారాలు వస్తాయన్నారు మీరు, అంటే ఆత్మ మీద అవయవాలు ఉన్నాయన్నమాట, అంటే ఆత్మ ఏమవుతుంది, పగిలిపోతుంది, సీసా గాజు సీసా పగిలిపోయినట్టుగా ఈ ఆత్మ కూడా పగిలిపోతుంది, అంటే నాశము చెందుతుంది. కాబట్టి ఆత్మనాశమైతే ఇంకా మోక్షమే ఉంది, కాబట్టి ఆ థీమ్ కూడా పనికిరాదు. తత అందువలన అంటే ఘటము వలె అవయవములు ఉండటం వలన
ناشها سيات ناشمو وچی بڑھو آتما کی بناشم ఇక మోక్షం ఏంటి? కాబట్టి ఈ రకములైనటువంటి మోక్షములకు చెందిన కల్పనలన్నీ కూడా తప్పు. మోక్షము జ్ఞానం చేత వచ్చింది, అంటే బంధము అజ్ఞానం చేత వచ్చింది. ఈ జ్ఞానం అనేది చూసారా, ఇది లేని దానిని తీసుకురాదు. జ్ఞానము దీపం వంటిది. దీపం ఏం చేస్తుంది? ఉన్నదానిని ప్రకాశింపజేస్తుంది, అంటే లేని దానిని తీసుకురాదు. ఇప్పుడు అక్కడ ఘటం ఉందనుకోండి, కనపడలేదు, దీపం వేశారు, కనపడుతుంది. అంటే సపోజ్ ఘటం లేదనుకోండి, దీపం వేస్తే ఉంటుంది, ఘటం కనపడుతుందా? కనపడుతుంది. దీపం అంటే జ్ఞానం. దీపము లేని వాటిని తీసుకురాదు, ఉన్నవాటిని ప్రకాశింపజేస్తుంది. పెట్టిలో డబ్బు ఉందనుకోండి, దీపం వేస్తే డబ్బులు కనపడుతుంది. పెట్టిలో డబ్బు లేకుండా దీపం వేస్తే డబ్బులు కనపడతాయి కదా. అలాగే జ్ఞానాన్ మోక్ష, జ్ఞానం వల్ల మోక్షం వచ్చింది అంటే మోక్షం అంతకుముందే ఉండాలన్నమాట, లేకపోతే జ్ఞానం వల్ల రాదు. అంతకుముందు లేని మోక్షం కర్మ వల్ల వస్తుంది, కానీ జ్ఞానం వల్ల రాదు. కానీ ఇప్పుడు మనం ఏమని చెప్తున్నాం, కర్మణా మోక్ష, కర్మ వల్ల మోక్షం రాదు, జ్ఞానం వల్లనే మోక్షం. అంటే ఆ మోక్షం అంతకుముందే ఉండి ఉండాలి. మరి అంతకుముందే మోక్షం ఉండి ఉంటే అది జ్ఞానం చేత ప్రకాశించే పక్షంలో ఉన్నమో బంధం అనేది ఎక్కడి నుంచి వచ్చింది? అంటే అజ్ఞానం వల్ల బంధము వచ్చినది. అజ్ఞానం ఏం చేస్తుంది? ఉన్నదాన్ని తప్పి వేసి లేని దానిని ఉన్నట్టుగా తోపింపజేస్తుంది. త్రాడు అని తెలియకపోతే, ఆ త్రాడు అని తెలియనప్పుడు లేని పాము ఉన్నట్లుగా తోచుతుంది. తోచుట, తోయుట కాదు, తోచుట. ఓకే, కాబట్టి అజ్ఞానం చేత లేని పాము ఉన్నట్లు కనపడితే దీపం వేసినప్పుడు ఆ అజ్ఞానం తొలగి ఆ లేని పాము ఉన్నట్లు కనుగొంటుంది. పొరపాటు పోయి ఉన్న త్రాడే కనపడుతుంది. అదే మోక్షం. అంటే మోక్షం అంటే అదే భయాన్ మోక్ష, భయం. కాబట్టి వాడి స్వరూపము పూర్ణత్వము అజ్ఞానము చేత, దేహాదులయందు మమకారం చేత పరిచ్ఛిన్నంగా వికారిగా ద్రవ్యముగా పుట్టేదిగా పుట్టేదిగా ఇన్ని రకాలుగా భాషించింది అజ్ఞానం. అజ్ఞానం తొలగిపోయి తన స్వరూపము పూర్ణము అవికారి అసంగము అని తెలుసుకుంది. నేను పూర్ణుడను, నేను అవికారిని అసంగుడను అని తెలుసుకుంది. అదే మోక్షం. కొత్తగా వచ్చిన అసంగత్వం కాదు, ఇప్పుడు ఉన్న అసంగత్వం. ఈ కథ మీకు కొత్తవి కాదు, మీకు తెలుసున్న కదే, మీకు తెలుసున్న నాకు కూడా తెలుసు. అయినా ఆ శ్లోకాన్ని మనం ఫినిష్ చేయాలి కదా, ఒక కారిక అది చక్రమే కారిక వచ్చిస్తాం. అవస్థాంతరమప్యేవం అస్మాద్ధ్రాంతిరతోమోక్షాకల్పనా దీనికంటే భిన్నమైన మోక్షము భ్రాంతి. అజ్ఞానము చేత కల్పితమైన బంధము జ్ఞానము చేత నివృత్తమవుటయే మోక్షం అని మనం చెప్పాం. దీనికంటే భిన్నంగా బంధం సత్యమని, కాబట్టి మోక్షం అనేది దేశంలో ఒక దేశం నుంచి ఇంకో దేశానికి వెళ్తే మోక్షమును, ఒక అవస్థ నుంచి ఇంకో అవస్థకి వెళ్తే మోక్షమును, ఒక కాలంలో లేని మరో కాలంలో వచ్చేది మోక్షమును, ఒక వస్తువుతో సంబంధం వల్ల బంధమని మరో వస్తువుతో సంబంధం ఉంటే మోక్షమని, ఈ రకంగా ఏవైతే జనులు అనుకుంటారో ఇదంతా కూడా భ్రాంతియే.
అజ్ఞానకల్పితమైన బంధము జ్ఞానము చేత నివృత్తమగుటయే మోక్షమని వ్యవహారము. కల్పత బంధం ఎలా అయితే కల్పితమో మోక్షము కూడా అలాగే కల్పితము. ఆత్మ నిత్య మోక్తము. ఇది చాలా ఇంపార్టెంట్ పాయింట్. ఇప్పుడు మీకు దుఃఖం ఉందనుకోండి, మీ దుఃఖాన్ని పైవాడు వచ్చి పోగొడతాడని మీరు ఎదురు చూస్తారు. పైవాడు ఏం పోగొడతాడండి? ఏం పోగొడతాడు పైవాడు? పైవాడు పైవాడు డబ్బులు లేదో దుఃఖిస్తున్నారు అనుకోండి, వాడు ఎంతో కొంత డబ్బు ఇస్తాడు, మీ దుఃఖం తాత్కాలికంగా పోతుంది, మళ్ళీ వచ్చేస్తుంది. ఆ డబ్బుగా చేయబోగానే అది వచ్చేస్తుంది. పైగా ఆ డబ్బు ఇచ్చిన వాడు వాడి దగ్గర చాలా ఉంది కదా, ఇంతే ఎందుకు ఇచ్చాడు కూడా. కార్లో వెళ్తుంటే ఈ వెదర్స్ వస్తాను, ఏ నన్ను చూసి ఏ స్వామి ఇయ్యి అని అడుగుతా. ఎందుకంటే దాని అభిప్రాయం అంటే మిగతా వాళ్ళు లౌకికులు వాళ్ళు ఎలా ఉన్నాయో నీకేం పోయే కాలం నువ్వు ఇవ్వచ్చు కదా అంటే నేనేం చేస్తాను, పర్సు తీసో 10 కాగితాలు ఇస్తాను. ఒకప్పుడు 10 కాగితాలు ఇవ్వకుండా 2 రూపాయలు నోటు కాగితం ఇచ్చారు, కాయిన్ ఇచ్చారు అనుకోండి, ఏ వాట్ హ్యాపెండ్ అని కోపడతారా? నేను ఈ పూటకంతే అన్నట్టుగా సౌద్యం చేసి నేను తలకాయ తిప్పుకుంటాను. కాబట్టి ఎదరవాడు ఇచ్చిన డబ్బు వల్ల మన దుఃఖం పోతుందండి, వీళ్ళు పోతుంది పూర్తిగా. వాడు వెయ్యిస్తే వాడి దగ్గర 10,000 ఉన్నాయి, 1,000 ఇచ్చాడు చూసావు అన్నాడు, కాబట్టి వీడి దుఃఖం అలాగే ఉంది. కాబట్టి పైవాడు వచ్చి మీ దుఃఖాన్ని పోగొడతాడని అనుకోవడం అది అజ్ఞానం. మరి ఈ దుఃఖం ఎలా ఉంది అంటే, నా స్వరూపం ముందు దుఃఖము లేదు అనే సత్యాన్ని తెలుసుకోవడం వల్ల పోతుంది. దేర్ ఈజ్ నో సారో ఇన్ యువర్ స్వరూప, నీ స్వరూపంలో దుఃఖము లేదు. కాదండి నాకు దుఃఖం అనుభవానికి వస్తుందండి అంటే నువ్వు పొరబడుతున్నావు, నువ్వు పొరబడుతున్నావు అనే సంగతి గుర్తించు. చూసుకో, నీలో నువ్వు చూసుకో, నేను పొరబడుతున్నానా చూసుకో, నాకు దుఃఖం ఉందా, ఏమిటి నీ దుఃఖానికి హేతు ఏమిటి అంటే ఫలానా వారు పోయారు అని చెప్పి నేను దుఃఖిస్తున్నాను. ఏం పోయారంటే ఎప్పుడు ఎప్పుడు కలిసావు నువ్వు? 10 ఏళ్ల క్రితం కలిసావు. మరి అప్పుడు నువ్వు బాగానే ఉన్నావుగా, నువ్వు బాగానే ఉన్నావుగా. ఈ 10 ఏళ్ళు కలిసి ఉన్నారు కాబట్టి మరి దుఃఖం వచ్చింది. 10 ఏళ్ళు కలిసి ఉన్నారా? 10 ఏళ్ళు కలిసి ఉన్నారు, నిద్రపోలేదా, ఫోన్ చేయలేదా, 10 ఏళ్ళు అలాగే ఫ్యూజ్ అయిపోయి ఉన్నారా? మరి ఎందుకు వస్తుంది దుఃఖం? అభిమానం. ఆ వ్యక్తి నావాడు, నేను ఆ వ్యక్తికి చెందినవాడను అనే అభిమానం వల్ల వస్తుంది. నీకు ఆ వ్యక్తికి ఉన్న కనెక్షను అభిమానపూర్వకం తప్ప వేరే ఏమి లేదు. అభిమానమే ఇక్కడ బంధం. మాని మాని బంధనమే ఆయో, అభిమానమే బంధం. కాబట్టి ఇప్పుడు దుఃఖహేతు ఏమిటి? అభిమానం. అభిమానం తెలిస్తే ఉంటుందా, తెలియకపోతే ఉంటుందా? తెలియకపోతే నాది అన్నాడంటే వాడు అజ్ఞాని అన్నాడు. నాది అంటే చాలు అభిమానం అంటే. ఈ అభిమానము చాలా తక్కువది, అలాంటి అభిమానం ఉండకూడదు. తెలుగులో అభిమానం అంటే ఇంకో అర్థం. తెలుగులో అభిమానం అంటే వాడికి అభిమానం ఎక్కువ అంటే కోపం ఎక్కువనో ఉక్రోషం ఎక్కువనో ఏదో అర్థంలో వాడతారు. అర్థం తీసుకోవట్లేదు, నేను ఆ అర్థంలో వాడట్లేదు. అభిమానము అంటే మమకారము అహంకారము, వాటిని అభిమానము అంటారు. సెల్ఫ్ ఐడెంటిఫికేషన్, అభిమానం అంటే సెల్ఫ్ ఐడెంటిఫికేషన్ సంస్కృతిలో. అభి దాన్ని ఉద్దేశించి మాన, నేను నాది అని స్వీకరించు, అదే అభిమానం. అభిమానానికే మరో పేరు అజ్ఞానం. కాబట్టి అభిమానము వలననే దుఃఖం. అభిమానం కొంత దుఃఖమంతా అభిమానం వలననే వస్తుంది. మీకు దృష్టాంతం చెప్తారు. ఒక గురువు గారు శిష్యులను నడిచి వెళ్తున్నారు, ఎక్కడికో నడిచి వెళ్తున్నారు, ఒక ఊరు నుంచి ఇంకో ఊరు పొరవాళ్ళు నడిచిపోయేవారు, ఈ ఫుట్పాత్లో కూడా నడిచిపోయేవారు. ఇప్పట్లాగా బస్సులు అడవులు ఏమి దింపం నడిచి వెళ్తుంటే ఇతనికి ఈ బ్రహ్మచారికి ఒక ఉంగరం ఉంటుంది.
ఆ ఉంగరం ఇలా ఇలా చేతిలో అంచనా వేసుకుని ఉంటుందో తొల ఉంటుందో రెండు తులాలు ఉంటుందో గురువు గారు ఏది చూడడానికి చూసి ఆ రెండు తులాలు ఉండగలే తొలవైతే ఖాయంగా ఉంటుందని గురువు గారు. మిగతా చుట్టూ ఉన్న ఇంకా ఇద్దరు ముగ్గురు శిష్యులు కొలీగ్స్ వాళ్ళు కూడా చూసి మొదలు ఓ తొల ఉన్నా 10,000 రూపాయలు సొంతు అన్నారు. అంటే గురువు గారు అన్నారు, చూడు అలా కంగారు ఉంటాను మీరు, అది బంగారం అవునో కాదు అని గురువు గారు. అంటే వీటి దొరికిన వాడు వాడి అభిమానం ఏమని, ఇది బంగారమే నేను దొరికించుకున్నాను, ఇది బంగారమే నాకు 10,000 రూపాయలు సొత్తు ఉంటుంది అని ఒక నిశ్చయాన్ని వచ్చింది. గురువుగారు చెప్తూనే ఉన్నారు కంగారు కూడా ఎలాంటి నిశ్చయానికి రాకుండా వీటి నిశ్చయానికి వచ్చేసి సరే పక్క ఊరికి చేరుకున్నారు. ఓ రోజు రెండు రోజులు జీవన పెట్టి తిరిగాడు. మొత్తానికి మళ్ళీ ఒక స్వంత ఊరు వచ్చిన తర్వాత బాగా పనిచేయ ఉన్నటువంటి కంసాలి తీసుకెళ్ళాడు. తీసుకెళ్ళి ఉంగరం ఉంది తీసుకుంటా, ఇది తీసుకొని బంగారం ఉంగరం ఉంటే కొంటాను కంసాలి. వీడు జీవులోంచి భద్రంగా కాగితంలో బొట్లు పెట్టాడు అప్పటికే, దాన్ని జాగ్రత్తగా చేయించాడు. ఇస్తే ఆ కంసాలి ఆ బొట్లాన్ని భద్రంగా బంగారం ఏమో జాగ్రత్తగా ఒప్పాడు. ఆ ఉంగరం తీసి ఇలా చూసి కొంచెం నొసలు చిట్లించి ఆయన దగ్గర రాయి ఉంటుంది, ఆ రాయి మీద ఇలా పెట్టి అలాగే రాటేసాడు. ఏమిటి అలాగే రాటేసేవి ఏంటంటే పావలా కూడా ఇవ్వండి తీసుకుని వెళ్ళు పావలా నో గెటవ్ డోంట్ వేస్ట్ మై టైం డోంట్ ఎవర్ కమ్ అగైన్ లైక్ దట్. ఇత్తడి ముక్క చిల్లి ముక్క తీసుకొచ్చి బంగారం ఉంగరం అమ్ముతావు. వీడు ఏడుపు మొహం చూసుకుంటాడు. గురువు గారు అన్నారు, ఎందుకులా దుఃఖిస్తున్నాం, 10,000 రూపాయల సొత్తు పోయిందండి అన్నారు. అందుకోసం దుఃఖిస్తున్నాం, 10,000 రూపాయల సొత్తు పోయింది, వీడి స్వంతం ఎప్పుడైందండి? స్వంతం అయితే కదా పోవడానికి, ఎప్పుడూ స్వంతం కాలేదు. అభిమానం చేత స్వంతం అయినట్టు అనిపించింది, అభిమానం చేతనే పోయినట్టు అని. ఈ జగత్తులో సంపదలు అన్నీ ఉంటాయి, వాడికి ఉంగరం దొరికినట్టుగానే మనకి జగత్తులో సంపదలు దొరుకుతాయి. దాని ఎందుకు మనం అభిమానం పెట్టుకుంటాం, అది పోయినప్పుడు నా వాడు ఏడిపించిన ఏడుస్తున్నట్టుగానే మనం ఏడుస్తాం. వాడంటే ఆ స్టోరీ మన కోసం చెప్పిన స్టోరీ, అది కోసం చెప్పింది కాదు. అభిమానము చేతనే నాది, అది అభిమానమే దుఃఖం. వాడు ఆ దొరికిన ఉంగరం దేవుడు పెట్టుకుని ఇది నాది కాదు, దానిలో ఉంది బంగారాన్ని మనం తొక్కకూడదు కాబట్టి తీసి జేబులో వేసుకున్నాను, దీని ఓనర్ ఎవడో తెలిస్తే వాడికి ఇచ్చేస్తాను, ఒకవేళ దీని ఓనర్ తెలియకపోతే నాది కాదు నాకెందుకు, నా దగ్గర ఎంతసేపు ఉంటుందో అంతసేపు ఉంటుంటే దాన్ని ఎక్కడ సమర్పించాల్సి ఉంటే అక్కడ సమర్పించేస్తాను, నాది కాదు నాకు అనవసరం కదా, ఇది నాది కాదు అని జేబులో పెట్టుకుని అది ఎవరికో ఇచ్చేయడాని కోసం జేబులో పెట్టుకున్నాను. తర్వాత ఆ సందర్భం కంసాలు చూపించేమో ఇలా దొరికితే నాది కాదు ఇది చూడొస్తుంది అంటే ఇది ఇలా పనికి అప్పుడు కంసాలు కూడా ఉంటాడు, ఇది వేస్ట్ అండి చిల్లింది ఇది మంచిది కాదు, చిల్లి అంటే ఏదో ఉంది బంగారం కాదు అది అని చెప్పగా అలాగా మారాయి అని చెప్పేసి నడిచి వచ్చేస్తుంది. దుఃఖమైన దుఃఖం ఎప్పుడొస్తుందంటే నాది కాదు అని తెలుసుకోవడం చెప్పగాక నాది అని అభిమానం పెట్టుకోవడం చేస్తే దుఃఖం. కాబట్టి మీకు దుఃఖం కలిగిందంటే దానికి హేతువు బాహ్యమునందు ఉండదు, మిమ్మల్ని మీరు సరిచూసుకుంటే అభిమానమే దుఃఖ హేతువు అని మీరు తెలుసుకుంటే దుఃఖం పోయింది. అసలు నిజానికి దుఃఖం లేదే లేదు, అజ్ఞానం చేత తెలుసుకున్న దుఃఖమే, దాన్ని మీరు తిరస్కరించవచ్చు. మీ స్వరూపము దుఃఖరహితం, అదే మోక్షం. మోక్షం అలాగే ఉంది, అంతేగాని ఇక్కడి నుంచి అక్కడికి ఎగిరి వెళ్తే మోక్షం వస్తుంది ఇదంతా కూడా వీళ్ళ కల్పనలు, ఇంకా ఏమి సత్యం లేదు. ఎలాగనగా సాంఖ్యకాణాద బౌద్ధానాం, సాంఖ్యులు వైశిష్టులు బౌద్ధులు మొదలగు వారి యొక్క బంధమోక్షాది కల్పన, బంధము మోక్షము మొదలైన వాటి కల్పనలు మీమాంసారహత కల్పన,
మీమాంసకులు చేతులు మొదలైన వారి కల్పనలు స్వీకరించదగినవి కావు అని తర్వాత శ్లోకంలో వస్తుంది. రెండు రోజులట్టుగా వాళ్ళు కల్పించుకుంటే ఉంటారు మోక్షం. ఇప్పుడు జైలు ఏమన్నారో అక్కడికి వెళ్తే మోక్షం. సాధనని ఎవడూ కాదంటుంది. సాధన మంచిది, తపస్సు మంచిది. ఆ సాధన వల్ల, తపస్సు వల్ల ఆత్మస్వరూపం తెలిసి మోక్షం వస్తుందంటే పర్వాలేదు. అక్కడికి వెళ్తే మోక్షము అంటే ఆ డైరెక్షన్ అంతా మారిపోయింది. ఇంకొకడు ఏమన్నాడు స్వర్గానికి వెళ్తే మోక్షం అన్నాడు. మరొకడేమో గోలోకానికి వెళ్తే మోక్షం అన్నాడు. వీళ్ళందరూ చాలనట్టుగా చాలనట్టు బ్రహ్మ పితను ఒకడు ఉంటాడు, వాడి దగ్గరికి వెళ్తే మోక్షం. ఈ మధ్యనే కొంతమంది మొదలుపెట్టారు. ఇవి చాలనట్టు ఇంకొకళ్ళు ఎవడో మొదలుపెట్టారు. గులాబ్ బాబాను దత్త సేవకు అంటూ ఇంకొకళ్ళు ఏదో మొదలుపెట్టారు. ఏం చెప్తారు? ఏమేమో చెప్తాం. ఆ దత్త మహారాజు వెళ్ళాడు అక్కడికి, అక్కడికి మనం వెళ్తే అక్కడ మోక్షం ఉంటుంది. దత్త సేవ చేయడంలో తప్పేం లేదు, కానీ మోక్షం అంటే ఇక్కడి నుంచి అక్కడికి వెళ్ళడం, అక్కడి నుంచి ఇక్కడికి వెళ్ళడం, రెండు చేతులు పోయి నాలుగు చేతులు రావడం, ఇదే మోక్షం అంటేనా? పిచ్చిలో పిచ్చి అన్నట్టు మోక్షం అంటే తన స్వరూపము తెలియకపోవడం చేత అజ్ఞానం చేత కల్పించుకున్న నేను నాది అనేటువంటి అభిమానములు ఏవైతే ఉన్నాయో అవి దుఃఖహేతువులు అని తెలుసుకుని తన స్వరూపము అసంగము పూర్ణము అని తెలుసుకుని ఆకాశం వలె నిలిచి ఉంటుంటే మోక్షం. వీడు ఎప్పుడూ అదే అయి ఉన్నాడు, కొత్తగా ఏమీ కానక్కర్లా, అదే మోక్షం. కాబట్టి వీళ్ళకి బుద్ధిలో బుద్ధిశక్తి ఉంది కనుక ఆ బుద్ధితోటి ఎవరివో కల్పనలు చిత్రచిత్రములైన కల్పనలు చేయడం వైకుంఠం ఉంటుందన్నా, దాని చుట్టూ ఒక కాంపౌండ్ వాల్ ఉంటుందన్నా. అంటే మొదలుపెట్టాడు అప్పుడే కల్పన మొదలుపెట్టాడు అని మీరు వెళ్ళి కాంపౌండ్ వాల్ అనుకుంటున్నా? కాంపౌండ్ వాల్ ఎందుకండి? స్వామిజీ అంటారు అమెరికాలో ఎక్కడ కాంపౌండ్ వాల్స్ ఉండవు. ఇది బాగుంది, ఇది అమెరికాలో నో కాంపౌండ్ వాల్. కొంచెం స్వామిజీ ఏమన్నారంటే కాంపౌండ్ వాల్ ఇది ఇండియన్ సైకాలజీ అంటారు. ఇండియన్ సైకాలజీ ఏంటంటే ఇల్లు కట్టాలనుకోండి మొట్టమొదటి కాంపౌండ్ వాల్ కట్టి మొదలు పెట్టు. ఆశ్రమం కట్టాలనుకోండి, ఆశ్రమం కట్టాలంటే ఒక పెద్ద మహాత్ముడు, ఆయన పెద్ద పెద్ద ఆశ్రమాలు మొదలుపెట్టి పెట్టారు. ఒక పిల్ల మహాత్ముడు ఆశ్రమం కట్టాలని నిశ్చయం చేసుకుని ల్యాండ్ వెళ్ళడం పడుతున్నాడు. అక్కడ ఈ పెద్ద మహాత్ముడిని విజిట్కి తీసుకెళ్ళాడు. ఎందుకంటే ఆయన మార్గదర్శనం సిద్ధాస్తుందో ఎక్స్పీరియన్స్ తీసుకెళ్ళి ఇక్కడ ఇదండి ఆశ్రమ స్థానం, ఇక్కడ భవిష్యత్తులో ఆశ్రమ నిర్మాణం చేద్దాం అనుకుంటున్నాను నేను అని యువ మహాత్ముడు పెద్ద మహాత్ముడికి చెప్పాడు. పెద్ద మహాత్ముడు ఆయన ఏమన్నాడు, ఆ పెద్ద మహాత్ముడు ఏమన్నాడంటే చూడు ముందు కాంపౌండ్ వాళ్ళు కట్టు, కాంపౌండ్ వాళ్ళు కట్టేసి ఆ తర్వాత మొదలు పెట్టుకో. అంటే వీడు అన్నాడు డబ్బు 4 లక్షలు ఉంది, దాంట్లో ఎన్ని వేద్దాం కాంపౌండ్ వాళ్ళకి 8 లక్షలు కాంపౌండ్ వాళ్ళు ఖరీదే రాదు. అంటే ఏమన్నాడు ఆ 4 లక్షల నుంచి సగం కాంపౌండ్ వాళ్ళు కట్టు, ఇంకో 4 లక్షలు చందా వసూలు చేయి, మిగిలిన కాంపౌండ్ వాళ్ళు కట్టు. ముందు కాంపౌండ్ వాళ్ళు ఫినిష్ చేసి ఒక గేట్ పెట్టు, అప్పుడు లోపల ఆశ్రయం. ఇది ఇండియన్ సైకాలజీ. కొంచెం సమస్య కాదు, ఇది కాంపౌండ్ వాల్ ఇస్ ఇండియన్ సైకాలజీ. మీకు అమెరికా వెళ్ళండి, దేనికి నో కాంపౌండ్ వాల్, నో కాంపౌండ్ వాల్. మొత్తం డెవలప్మెంట్లో నో కాంపౌండ్ వాల్. హౌస్ ఉంటుంది, యార్డ్ ఉంటుంది, మళ్ళీ హౌస్, మళ్ళీ యార్డ్. ప్రిసైజ్ కాగితం మీద ఉంటాయి. యార్డ్లో లార్డ్ కలిసిపోయింది, కలిసిపోయింది. ఆయన ఏమన్నారంటే ఈ కాంపౌండ్ వాల్ లేకపోవడం మీద నాకు ఎంతో నచ్చింది, ఐ లవ్ ఇట్ అన్నారు. ఎందుకంటే కాంపౌండ్ వాల్ సైకాలజీ అది డివిసివ్ సైకాలజీ. ఇక్కడ అంతా కాంపౌండ్ వాల్ లాగ్ ఉన్నటువంటి లాగ్ మధ్యలో కాంపౌండ్ వాల్ పెడతారు, దాంట్లో సగం మీది సగం నాది అని దెబ్బలాంటున్నారు. అసలు కాంపౌండ్ వాలే కట్టకపోతే ఎంత హాయిగా ఉంటుంది. కాబట్టి ఈ కల్పనలన్నీ అది వైకుంఠానికి కాంపౌండ్ వాళ్ళు అది అది
ఇండియన్ సైకాలజీ అని మీకు తెలుసుకోలేదు. ఒకటి కాకపోతే వాళ్ళు ఈ సైకాలజీ అక్కడ పెట్టేయడం తెలియలేదు. కాంపౌండ్ వాళ్ళకి అలంకారం, కాంపౌండ్ వాళ్ళకి అలంకారం ఎందుకు? అదే కుక్కలు నట్టలు రాకుండా అడ్డు తప్ప దానికి అలంకారం, దానికి అలంకారం. ఇదే సైకాలజీ. వైకుంఠం చుట్టూ ఉండే కాంపౌండ్ వాళ్ళకి మనులు రత్నాలు పొదిగి ఉంటాయి. ఎందుకు మనులు రత్నాలు కొరవు? ఇంకా అలా పోతూ ఉంటుందండి. అక్కడికి వెళ్తే మోక్షం, ఎందుకు అక్కడికి వెళ్తే మోక్షంలో వస్తుంది. కాంపౌండ్ వాళ్ళు లోపల పాలిస్తే మోక్షంలో ఉంటుంది. ఓ వారం రోజుల్లో నెల రోజుల్లో బాగానే ఉంటుంది. ఆ తర్వాత ముఖం వస్తుంది, విసిగేస్తుంది. ఎందుకంటే పూజ స్వామిది ఒక పాట ఉన్నారు, ఇండియాలో ఉంటే ఐపీఎల్ క్రికెట్ చూడొచ్చు, వైకుంఠం వెళ్తే క్రికెట్ చూస్తున్నారు. క్రికెట్ లేకపోతే ఇంకే మోక్షం లేదు. స్వామీజీకి క్రికెట్ అంటే చాలా ఇష్టం. వాట్ కైండ్ ఆఫ్ మోక్షాలిటీస్? సో వాట్ మోక్ష అది ఇలాగేవో ఈ కల్పనలు ఎలా ఉంటాయని అభిప్రాయం. శాస్త్రయుక్తి విహీనత్వాదత్తవ్యాకలాచన శక్యంతే శతశో వక్తుం దోషాస్తాసాం సహస్రశః. ఈ కల్పనలు వీటిని మీరు లెక్క చేయటం అభినిందోపపత్తేశ్చ తర్వాత వద్దాం, అక్కడికి వద్దాం. ఓకే, కొంచెం వాక్యాన్ని చూడడం ఒకే తర్వాత కనుక్కోండి. ఏముంది ఈ వాక్యం దాంట్లో పెట్టచ్చు. ఈ రకమైన కల్పనలు ఉన్నాయే, వీటిని మీరు పఠించుకోకూడదు. ఎప్పుడు పఠించుకోవాలి? ఎందుకో తెలుసిన ఫర్ టూ రీజన్స్. అవి శాస్త్ర విరుద్ధం. శాస్త్రం అంటే ఉపనిషత్తు. ఉపనిషత్తుకి చెప్పేదానికి ఈ కల్పనలకి ఎక్కడ పొంతన లేదు. నెంబర్ వన్. నెంబర్ టూ, యుక్తి విరుద్ధం, లాజిక్ విరుద్ధం. కాబట్టి వీటిని పఠించుకోవద్దు. శాస్త్రయుక్తి విహీనత్వ వేదాంత శాస్త్రములకు యుక్తికి విరుద్ధము కనుక కదాచన ఎప్పుడైనా నా ఆదర్తవ్యా ఈ కల్పనలు పట్టించుకోరాదు. అపి మరియు నిందోపపత్తే ఓహో మధ్యలో శాఖలు ఆ తర్వాత వస్తుంది. తాసాం ఈ కల్పనల యొక్క దోషా దోషములు అంటే కల్పనలలో దోషాలు. ఇప్పుడు ఇక్కడ లేని మోక్షం ఇంకో చోటకి వెళ్తే వచ్చింది అక్కడ. అసలు మనిషి ఎలా ఉంటాడు? మనిషి ఎలా ఉంటాడంటే ఇండియాలో ఉంటే హ్యాపీగా ఉండరు, అమెరికా వెళ్తే హ్యాపీగా ఉండొచ్చు. ఏమంటే అమెరికాలో ఉన్న వాళ్ళు ఏమనుకుంటున్నారో తెలిసిన, ఇక్కడ హ్యాపీ లేదు, ఇండియా వెళ్ళిపోతే హ్యాపీగా ఉంటుందని వాళ్ళు అనుకుంటున్నారు. ఇప్పుడు ఏం చేయాలంటారు? నేను అమెరికాలో చెప్తూ ఉంటా, వాళ్ళు అంటారు హృషికేశ్ వచ్చేస్తే అద్భుతంగా ఉంటుంది స్వామీజీ అంటారు. ఏం అద్భుతంగా ఉండదయా, ఇన్ఫెక్షన్ వచ్చేసి మళ్ళీ నువ్వు వాపసు వచ్చేస్తావు వారం రోజుల్లో అని నేను చెప్తాను. హృషికేశ్ వచ్చేస్తే వాళ్ళకి అసలు ఇమ్యూనిటీ ఏమీ ఉండదు. అక్కడ అక్కడ దోమలు ఉండవు, ఈగలు ఉండవు. దోమలు ఈగలు అంటే దోమలు అంటే ఏమిటో ఎరగరు, ఈగలు అంటే ఏమిటో ఎరగరు. వాళ్ళు హృషికేశ్లో దిగుతూనే ఈ దోమలు ఈగలు ఉంటాయి. వెంటనే రెండు రోజులు అయినప్పటికీ వాడికి జ్వరం వచ్చేస్తుంది. ఆ దోమలు ఈగలు ఇన్ఫెక్టెడ్. అన్ని రకాల బ్యాక్టీరియా ఉంటాయి. అక్కడ బ్యాక్టీరియా ఉండదు, బ్యాక్టీరియా ఉండదు. మరి ఏదో హాస్పిటల్స్లో సూపర్ బగ్స్ ఏమో ఉన్నాయని మధ్యన అంటున్నారు. ఓ బ్యాక్టీరియా ఇది మనకి బ్యాక్టీరియా చూసినా బ్యాక్టీరియా. కాబట్టి మనకి పర్లేదు, మనతో సహజీవనం అయిపోతూ ఉంటాయి. నేను ఒక ఆయన స్వామీజీకి వచ్చి నేను ఇలాగా సన్యాసానికి గృహస్థాశ్రమానికి మధ్యలో ఉన్నటువంటి వానప్రస్థం లాంటిది ఏదైనా ఉంటే నాకు ఇవ్వండి, నేను తీసుకుంటాను. స్వామీజీ అన్నారు సరే అయితే నీకు ఎల్లో కూడా సేవ ఇస్తాను, నువ్వు మంత్రం ఏదో ఇస్తాను, జపం చేసుకుంటే ఇక్కడ ఉండవద్దు. అంటే కాదు నేను హృషికేశ్ వెళ్ళిపోతాను. హృషికేశ్ అక్కడ పోయి ఉంటాను,
అన్నారు. కాదని వెళ్ళిపోతాను. సరే అయితే మీరు నాకు అక్కడ ఏదైనా స్థానం చూపించాలి. సరే మా ఆశ్రమానికి నేను ఫోన్ చేసి చెప్తానని వెళ్ళాను. ఈయన ఆ ఎన్నో క్లోత్స్ వేసుకుని న్యూయార్క్ పోయి విమానం ఎక్కి ఢిల్లీలో దిగి స్పెషల్ కార్ ఒకటే చేసుకుని ఋషికేశ్ వెళ్ళిపోయాడు. ఆశ్రమంలో 1 వీక్ అయిపోయి సిక్ అయిపోయాడు. సిక్ అయిపోవడానికి ఎలా సిక్ అయిపోయాడంటే ఇంకా మళ్ళీ జీవితంలో ఎవరు వచ్చి వెళ్ళిపోతారన్నట్టుగా చాలా పెద్ద ఇన్ఫెక్షన్ పట్టుకుని ఇంకా ఇన్ఫెక్షన్ తగ్గదు. 1 వీక్ ట్యాబ్లెట్ వేసుకున్నా తగ్గలేదు. అలాగే న్యూయార్క్ వచ్చేసారు. 2 వారాలు అయిపోయి న్యూయార్క్ వచ్చేసారు. న్యూయార్క్ వచ్చి మళ్ళీ ట్యాబ్లెట్ వేసుకుంటే అప్పుడు ఏదో తగ్గింది. అదే ఇంతదాకా హృషికేశ్ మాట్లాడతాడు. ఒక దేశం నుంచి ఇంకో దేశానికి వెళ్తే హ్యాపీనెస్ వస్తుందా? కాదలా. కొంతమంది అనుకుంటారు పొద్దున్న హ్యాపీ కాదు సాయంకాలం హ్యాపీ. కాలం ఉంటుంది హ్యాపీ అవర్ అని కూడా ఉంది. ఆ గంటలో హ్యాపీగా ఉంటుంది. హ్యాపీ అవర్ కాలం ఉంటుంది. ఈ మిగతా 23 గంటలు హ్యాపీ కాదు. ఆ గంట హ్యాపీ. ఇవన్నీ కూడా కల్పనలు. ఇలాంటి ఇవన్నీ దోషాలు అనేక ఉంటాయి ఈ కల్పనలో. ఎన్ని దోషాలు ఉంటాయో తెలిసినా మీరు ఎనలైజ్ చేయడం ప్రారంభించి లిస్ట్ రాసుకుంటే తాసాం దోషా వాటి యొక్క దోషములు శతశ వందలాది సహస్రశ వేలాది భక్తుం శక్యంతే చెప్పుటకు సంభవమగును. ఇక్కడి నుంచి వైకుంఠం వెళ్తే మోక్షం అన్నదానికి ఎన్ని దోషాలు చెప్పచ్చు అంటే 100 దోషాలు. అది ఎలా ఉందంటే అమెరికా నుంచి ఇండియా వస్తే హ్యాపీగా ఉండొచ్చు అన్నట్టు. దాని మీద నేను ఇప్పటికి ఎన్ని దోషాలు చెప్పాను? 4 ఉంటాను. నేను నాకు ఒప్పుకుంటే మీకు విని ఒప్పుకుంటే ఇంకో 10 చెప్పాలి. అలాగే చెప్పుకుంటూ పోవచ్చు. హ్యాపీ చూడండి, ఒక రూల్ చెప్తాను మీకు. వినూరు స్వామి రామతీర్థం చెప్పారు, ఇఫ్ యూ కెనాట్ బి హ్యాపీ నా యూ కెన్ నెవర్ బి హ్యాపీ ఇన్ లైఫ్. నా ఇప్పుడు ఇక్కడ ఇప్పుడు ఇక్కడ నువ్వు హ్యాపీగా ఉన్నావా లేదా చూసుకో. ఇప్పుడు ఇక్కడ నువ్వు హ్యాపీగా ఉండకపోతే ఎప్పుడైనా ఎక్కడైనా నువ్వు హ్యాపీగా ఉండలేవు. అది నువ్వు. ఎందుకంటే నీ స్వరూపం హ్యాపీనెస్. అది ఇప్పుడు మీద, ఇక్కడ మీద, అప్పుడు మీద, అక్కడ మీద ఆధారపడదు. అది ఎప్పుడు తెలుసుకుంటే అప్పుడు అక్కడ మీరు హ్యాపీ అవుతారు. దేశం మారిస్తే హ్యాపీనెస్ రాదు, కాలం మారిస్తే హ్యాపీనెస్ రాదు. కాబట్టి ఆనందము మీ స్వరూపంలో ఉన్నది అని తెలుసుకుంటే ఈ దేశం మీద బేస్ అయి మతాలు ఉంటాయి, కాలం మీద బేస్ అయి మతాలు ఉంటాయి. వస్తు భేదం వస్తే మోక్షం అని మతాలు వచ్చాయి. మతాలు ఎలా వస్తుంది అంటే ఇది తత్వము దరిదాపులకు కూడా రాలేదు. వాటి నిండా దోషములు ఉంటాయి. ఆత్మ యొక్క స్వరూపమే నిత్యము తము అని తెలుసుకోవాలి. అపి నిందోపపత్తేశ్చాన్యతో జ్ఞాని చేత్యతః దోషాలు చెప్పి వెయ్య దోషాలు చెప్పాక కూడా ఇంకా కొన్ని దోషాలు మిగిలే ఉంటాయి. ఇంకా ఈ మోక్ష కల్పనలు అలాగే 100 దోషాలు చెప్పి 1000 దోషాలు చెప్పాక ఇంకా కొన్ని. కాబట్టి మీరేం చేయాలి? ఆ శాస్త్రం యొక్క స్వరూపాన్ని జాగ్రత్తగా అర్థం చేసుకోవాలి. ఆత్మస్వరూపాన్ని శాస్త్ర శ్రవణం అన్న 4 తగ్గట్టుగా అనుసంధానం చేసుకుని మోక్ష స్వరూపాన్ని ఆవిష్కరించుకోవాలి. తప్ప ఊరికే గెంతులు వేస్తే లేకపోతే ఇది పట్టుకుని అది పట్టుకుని అలా పరుగులు తీస్తే ఏమీ ఉపయోగము. సో ఇంకా అర్థం చూడండి, అత అన్యాని అత
ఈ వందలాది దోషముల కంటే ఇతరములైన దోషములు యాది ఏ విధంలో ఇత్యతః ఈ కారణము వలన అపి నిందోపపత్తేశ్చ ఇంకా ఎక్కువ దోషములు ఉండడానికి అవకాశం ఉంది కనుక అత ఇందువలన అన్య శాస్త్రోక్తి ఉపనిషత్ సిద్ధాంతము కంటే భిన్నములైన ఇతరములైన పలుకులను త్యక్వా విడిచిపెట్టి బుధ వివేకము గలవాడు దృఢమైనటువంటి మతి నిశ్చయము యాదు చేర్చుకోనవలేదు. అది వివేకాన్ని మీరు ప్రయోగించి మీ స్వరూపాన్ని మీరు తెలుసుకోవాలి తప్ప ఊరికే ప్రపంచంలో ఉన్న సిద్ధాంతాలు మతాలు అవన్నీ పనులు తీసుకుంటే అది ఎక్కడికి తీరండి అదే తీరండి అంటారు. ఇప్పుడు బుద్ధుని జీవితంలో ప్రసరిస్తారు. ఆయన ఒక గ్రామానికి వెళ్ళాడు. అయితే ఆయన ఆ గ్రామానికి వస్తున్నాడని ముందే ఆ గ్రామంలో వాళ్ళకి తెలిసింది. ఆ గ్రామంలో ఒక ఆమె ఉంటుంది. ఆమె విడో అంటే భర్త పోయిన ఒక్కడే పోదు. విడో అంటే ఒక్కడే పోదు. ఇప్పుడు అమెరికాలో విడో అంటే ఇంకోసారి పెళ్లి చేసుకోవచ్చు. అమెరికాలో విడో అంటే 1 మంత్ విడో. దాని రూల్ ఏమిటంటే భర్త పోయినా 1 మంత్ నల్లటి డ్రెస్ వేసుకుని నల్లని గౌను నల్లని స్కర్ట్ వేసుకుంటారు. అదే మామూలుగా చిన్నల్లని చీరలో ఉంటామంటే దొరుకుతాయి అది వేసుకుంటే కదా 1 మంత్ ఆ మంత్ అయిపోయిన 31st డే ఈ నెల రోజులు డ్యాన్స్ చేయకూడదు. అది మామూలుగా అందరూ కలిసి డ్యాన్స్లో చేస్తారు కదండి. వెస్టర్న్ సొసైటీస్లో ఉంటాయి ఇంకా అలాగే కలిసి డ్యాన్స్ చేస్తారు. ఆ నెల రోజులు డ్యాన్స్ చేస్తే నెల రోజుల్లో డ్యాన్స్ చేస్తే అందరూ ముక్కు మీద గోలేసుకుంటారు. ఎందుకండి నెల కాకుండా డ్యాన్స్ చేసుకుంటారు. గాన్ విత్ ది విండ్లో స్కార్లెట్ ఓహారా అనే ఎక్కడైనా విన్నారా ఈ మాటలు? స్కార్లెట్ ఓహారా అనేది ఆవిడ కథానాయిక. ఆవిడ భర్త పోతాడు. భర్త పోతే మామూలుగా నల్లని డ్రెస్ వేసుకుని ఉంటుంది. ఈ లోపల పార్టీ మిగిలిన ఉంటుంది. అప్పటికి ఇంకా 25 రోజులే అయింది భర్త పోయి ఆ డ్యాన్స్ చేస్తూ ఉంటారు. ఆవిడ ఆపుకోలేకపోతుంది వెళ్ళిపోయి డ్యాన్స్ చేసేస్తుంది. డ్యాన్స్ చేసేస్తే అక్కడ ఉన్న అమల కలంలో కూడా ముఖ్యమైన వేరేసేస్తుంది. చూడు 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 స్కార్లెట్ షీఈస్ డ్యాన్సింగ్ వాట్ ఈజ్ రాంగ్ విత్ ఇట్ లుక్ ఎట్ హర్ డ్రెస్ షీఈస్ వేరింగ్ మార్నింగ్ డ్రెస్ మార్నింగ్ అంటే దుఃఖానికి సంబంధించిన డ్రెస్. కాబట్టి అక్కడ విడో హుడ్ అంటే దట్ ఈస్ ది విడో హుడ్. ఒక నెల రోజులు నల్ల వస్తువు నల్లటి డ్రెస్ వేసుకుని డ్యాన్స్ చేయకుండా ఉంటాం అంతే. షీ కెన్ బికమ్ మిస్ అగైన్ నెల అవగానే మిస్ అయింది మిస్సెస్ కాస్త మిస్ అయిపోయింది మిస్ అయితే మళ్ళీ షీ కెన్ మ్యారీ. షీ కెన్ మ్యారీ సంబంధం దట్ ఈస్ ఆల్వేస్ సంబంధం. సో ఇట్స్ విల్లింగ్ టు మ్యారీ ఇట్ ఈస్ పాసిబుల్ మ్యారీ సంబంధం. అది ఇండియాలో యూ జస్ట్ ఇమాజిన్ ఇన్ ఇండియా షీఈస్ ఎ విడో షీఈస్ ఎ మిస్ ఫస్ట్ బిగిన్ విత్ మిస్ దెన్ షీ బికేమ్ మిస్సెస్ అండ్ దెన్ షీ బికేమ్ విడో. వన్స్ మిస్ మిస్ ఫ్రమ్ ది హోల్ లైఫ్. ఇంకా మళ్ళీ ఇంకోసారి మిస్ అయ్యేటువంటి ప్రసక్తి లేదు. షీఈస్ ఎ విడో ఫ్రమ్ ది లైఫ్ ఒక్కడే పోతాడు. ఆ గురు వాటే తిరిగి జీవనాధారం వాడే వాడు ఒక్కడే కొడుకు పడుకో. మామూలుగా భర్తుండి కొడుకుపోవడం కాదండి ఇది. విడో అయ్యుండి కొడుకుపోయాడు. ఇంకా ఆవిడ ఆధారం అయింది ఆ దుఃఖాన్ని ఆవిడ భరించడం. ఊళ్ళో వాళ్ళందరూ ఆమె దుఃఖాన్ని చూసి వీళ్ళందరూ కదలాడిపోతారు. అప్పుడు ఎవడో ఉంటాడు బుద్ధుడు అనే గొప్ప మహాత్ముడు ఆయన మన గ్రామానికి వస్తున్నాడు ఇంకో గంటలో ఈ శవాన్ని
మనం వెంటనే శ్మశానానికి తీసుకెళ్ళద్దు, ఆయన కాళ్ళ ముందు పాడేద్దాం, ఆయన బతికిస్తాడేమో అంటాడు. ఇండియాలో కొంచెం మిరకిల్ బుద్ధి ఎప్పుడు మిరకిల్ లక్షణం. ఇండియాలో ఇండియన్ సొసైటీ ఇస్ ద రిలీజియస్ సొసైటీ. రిలీజియన్ అంటే రిలీజియన్ వేరు, స్పిరిచువాలిటీ వేరు. స్పిరిచువాలిటీలో థింకింగ్ అండర్స్టాండింగ్ ఇవన్నీ ఉంటాయి, రిలీజియన్లో అవే ఉండవు. ఇది అలా దిగ్గా పోతూ ఉంటాడు, విశ్వాస ప్రధానంగా ఉంటుంది. రిలీజియన్ ఏమో కథ చెప్పుకుంటారు, ఆ కథల మీద నడిపిస్తూ ఉంటారు, రిచువల్ స్టోరీ అలా పోతూ ఉంటుంది. రిలీజియన్ లక్షణం అలా ఉంటుంది. కాబట్టి ఆయన ఎవడో బతికించాడు, ప్రాణం పోసాడు, ఏదో పసలు పోస్తే ప్రాణం వచ్చిందిట, మంత్రం వేస్తే ప్రాణం వచ్చిందిట, లైవెళ్ళకుండా ఉంటాడు. ఈమె ఈ పిల్లవాడిని తీసుకుని ఆ శవాన్ని తీసుకుని బుద్ధుని కాళ్ళకు పారేసి, వీటిని నువ్వు బతికించి నువ్వు మహాత్ముడు కదా కాళ్ళని కొడు అంటే ఆయన అన్నాడు, ఈవిని ఇప్పుడు ఎలాగా ఆవిడికి వివేకాన్ని తీసుకున్నాం, అంత దుఃఖంలో ఉన్న వాళ్ళకి వివేకం చెప్పినా బోధించినా అర్థం కాదు. ఆయన ఏమంటాడు, నేను బతికించేస్తాను, ఏం సమస్య లేదు, ఒక గుప్పుడు బియ్యం తీసుకురాను. అంటే ఆవిడ ఉంటుంది, మణుగు బియ్యం తీసుకొస్తాను, మణుగు మణుగు గుప్పుడు ఏమిటండి, మణుగు తీసుకొస్తాను, పెట్టాలు తీసుకొస్తాను. అంటే ఆయన అంటాడు, పెట్టాలు అక్కర్లేదమ్మా, ఇప్పుడు దానిలో మా ఇంట్లో పెట్టాలు బియ్యం, మీ ఇంట్లో బియ్యం కాదు, ఇంకొకళ్ళ ఇంట్లో తీసుకురావాలి, పోదండి తీసుకొస్తాను, వీళ్ళందరిలో ఎక్కడికే నా 10 మణుగులు తీసుకొస్తాను. ఎవరి ఇంట్లో ఎప్పుడు ఎవరు చచ్చిపోలేదో వాళ్ళ ఇంట్లో ఒక గుడ్డు నియమించు బయలుదేరు. ఒక తోడుగా ఒక బయలుదేరుతారు పెద్ద మనుషులు, ఓ గడప తొక్కుతారు. వాళ్ళు అంటారు, బియ్యం ఇవ్వడానికి బిందల్లో వస్తా పంపిస్తాము, కానీ మా ఇంట్లో పోయిన వాళ్ళు ఒకటి కాదు నలుగురు ఉన్నారు అని చెప్తారు. అయితే మీ ఇంట్లో బతికినారు, ఇంకో గడప తొక్కుతారు, అదే ఆన్సర్. అప్పుడు ఈ పెద్ద మనుషుల్లో ఇద్దరు దాని ఏమో తెలియని కేసు కాదు, ఇంకో ఇద్దరు వెళ్తారు, ఇంకో ఇంకో 4 ఇళ్ళు తొక్కేప్పటికీ ఈ మిగిలిన ఇద్దరు దాడుకుంటారు. అమ్మా ఏమో ఎదుర్కొన్నట్లేదు, నువ్వు కూడా ఆయనకి మానేస్తే మంచిది, నేను మానను, ఆవిడ ఇంకో 4 ఇళ్ళు తొక్కు. అప్పుడు ఆవిడ ఆలోచించారు, బుద్ధుడి లైన్ చెప్పాడు మా ల్యాండ్ని పెట్టేది అని ఆలోచించి ఇంట్లో ఏదో మతలం ఉంది అని జాగ్రత్తగా పరిశీలించింది. సాయంకాలానికి వాపస్ వస్తున్నారు, సాయంకాలం దాకా ఇల్లు తొక్కుతూనే ఉంది, ఆలోచిస్తూ ఉండడం, ఒక చెట్టు కింద కూర్చొని ఆలోచిస్తుంది, ఎన్నెన్నో చేస్తుంది. సాయంకాలం వస్తుంది, వచ్చి బుద్ధుడి కాళ్ళ మీద పడి నాకు ధర్మాన్ని బోధించింది. ఆ శ్మశానానికి ఆ పిల్లవాడిని ఆ శరీరాన్ని తీసుకెళ్ళి దండబెట్టేసి రా, రేపు ఉదయం ధర్మం బోధిస్తాను. అప్పుడు ఆ శ్మశాన మొన్నటి పొద్దున్న వచ్చి బుద్ధుని యొక్క శిష్యురాలుగా సన్యాసం తీసుకుంది. ఇది బుద్ధావే, బుద్ధుడు దుఃఖాన్ని పోగొట్టిన పద్ధతి ఇది. ఆవిడ దుఃఖం పోతుంది, సోబర్గా తయారవుతుంది. దుఃఖం పోతుందంటే మళ్ళీ డ్యాన్స్ చేస్తుందని అలా కాదు, శాంతంగా ఉంటుంది, సోబర్గా ఉంటుంది. శ్మశానానికి ఆ శవాన్ని తగలబెట్టేస్తుంది, మరి దాన్ని పెట్టుకుంటుంటారా, సౌమ్యంగా ఉండి మళ్ళీ బుద్ధుని దగ్గర ఒక సన్యాసినిగా ఉండి శేష జీవితాన్ని ఆవిడ తపస్సులో పడుతుంది. దిస్ ఈజ్ ది వే, దుఃఖాన్ని నివారించే ఉపాయం అది. అంతేగాని ఎవరైనా ఏదో మంత్రం వేస్తే వస్తుంది అలా ఎవరైనా చెప్పానంటే అవన్నీ కూడా కల్పన. కాబట్టి దుఃఖ నివారణ దృఢాంబతి కూర్యాలి, ఆ దృఢబుద్ధి ఉండాలి, దృఢ నిశ్చయం చేసుకోవాలి. ఆవిడ దృఢ నిశ్చయం చేసుకుంటే అప్పుడు ఆయన బోధిస్తాడు, అప్పుడు స్వరూపం తెలుసు. ఆయన ఆత్మస్వరూపాన్ని బోధిస్తాడు, ఆత్మ అసంగముడు బోధిస్తాడు. ఈ దేహము ఆత్మ కాదు అని చెప్తాడు. ఒక ఆత్మకి రెండో ఆత్మకి భేదము లేదు అని చెప్తాడు. ఇప్పుడు పోయిందెవడు, పుట్టిందెవడు, పోయిందెవడు, దేంట్లో దేనికోసం దుఃఖిస్తున్నాము, దేనికోసం మనం హర్షాన్ని కలిగి ఉన్నాము, హర్షానికి తాగులేదు, దుఃఖానికి కావాలి. దృఢమైన నిశ్చయం చేసుకోవాలి, ఊరికే బేరగా ఏది మొహం పెట్టుకుంటుంటే మనం దృఢ నిశ్చయం చేసుకుని ముందుకు అడుగు వేయాల్సి ఉంటుంది. శ్రద్ధాభక్తి పురస్కృత్య సర్వమనార్జవం.
వేదాంతస్యైవ తత్వార్థే వ్యాసస్య అభిమతే తథా. రెండు ఉండాలండి, శ్రద్ధ భక్తి. శ్రద్ధ అంటే విశ్వాసం కాదు. శ్రద్ధ అంటే ఏమిటి? నీ స్వరూపము అసంగము అని శాస్త్రం చెప్తుంది. నీకు దేంతో అటాచ్మెంట్ లేదు, నీ స్వరూపము అసంగము అని శాస్త్రం చెప్తే మీరు దాన్ని విశ్వసించడం కాదు. విశ్వసించాల్సింది ఏం లేదు అక్కడ. మీరు ఏం చేయాలంటే ఆ శాస్త్రవచనమును ప్రేమతో స్వీకరించాలి. ఫస్ట్ పద్ధతి స్వీకరించి నా స్వరూపము సక్తము సంగము గలదియా సంగము లేనిదా అని చూసుకోవాలి. మీరు చూసుకోండి, జీవితాన్ని ఒకసారి చూసుకోండి. మీరు జీవితంలో ఇంతవరకు ఎన్నింటిని పట్టుకున్నారో, ఎన్ని చేంజ్ అయిపోయాయో నాకు ఒకసారి చెప్పండి. ఇంతవరకు విశ్వనాథ సత్యనారాయణ గారు వేయబడగల నవల్లో ధర్మారావు నాయకుడు చిట్టజిగురు నవ పెద్ద లిస్టు కింద రాస్తాడు. ఈ దేశమును, దేశం అంటే ఆ జిల్లా, మాంధాత చక్రవర్తి నలమహారాజు స్థాయిలో పరిపాలించినటువంటి పెద్ద హరప్ప నాయుడు గారు ఆయన స్వర్గానికి వెళ్తారు. ఆయన భార్య సాక్షాత్తు లక్ష్మీదేవి సీతామ్మవారు అన్నపూర్ణ రుక్మిణమ్మ గారు ఆవిడ స్వర్గానికి వెళ్తారు. ఆయన మనవడు చిన్న హరప్ప నాయుడు ధర్మమే మూర్తి భవించిందా, మళ్ళీ విధుడే మళ్ళీ పుట్టుకొచ్చాడా అన్నట్టుగా ఆయన రాజ్యాంగం వెళ్ళాడు. 2 సంవత్సరాలు రాజ్యం వెళ్ళాడు. 25 సంవత్సరాల వయస్సులో అతను స్వర్గాన్ని అంటూ ఇలా లిస్టు కింద పెట్టుకుంటూ మొదలుతుంది. మన ఆయన గారు పెద్ద మహావిద్వాంసుడు, ఎంతో బృహస్పతితో సమానంగా బతికాడు. ఆయన స్వర్గానికి ఇప్పుడు ఇంకేం మిగిలింది? ఈ ఒక్కడికంటే మిగిలింది, అన్నీ పోయాయి, నేను ఒక్కడనే మిగిలింది అంటాడు ధర్మారావు. దాంట్లో ఇప్పుడు ఆ పక్కన వెనకాల అవుద్ధతు నేను కూడా ఉన్నాను అంటూ అదో కథ. కాబట్టి మనిషి జీవితంలో మీరు చెప్పండి, మీరు పట్టుకుని వదిలిపోకుండా మీరు పట్టుకున్నది పట్టుకున్నట్టుగా మీ దగ్గరే ఉండిపోయింది అన్నది ఎదురా ఉంటే ఒకసారి చెప్పండి, వస్తాను నేను. మీరు పట్టుకున్నది ఏముంటుందో ఏముందో చెప్పండి, ఏం మిగిలిందో చెప్పండి. నేను ఒకసారి గోల్డ్ మెడల్స్ ఇచ్చానన్నారు, నేను ఇలా పట్టుకున్నాను. పట్టుకునే తర్వాత ఎప్పుడు పోయాను, పెద్ద పెద్ద పొగులాంటి సర్టిఫికెట్లు, పిహెచ్డి సర్టిఫికెట్లు ఇచ్చారు. అవి పెద్ద ఉత్సాహంగా గవర్నర్ గారు ఇచ్చారు ఫోటో, ఎక్విప్మెంట్ ఫోటోలో సహా తీసుకున్నాం. ఎప్పుడు పోయా పోయా లేదు, ఏ కెమిస్ట్రీ పట్టుకున్నది పోయి, ఇప్పుడు కెమిస్ట్రీ స్పెల్లింగ్ లేని పరిస్థితి చెందుతుంది పోయి, వేదం ఈ మూల నుంచి ఆ మూలకి ఎలా వల్లించి వల్లించి ఆ వేదం అంతా పోయి, నాది అన్నది ఏదీ మిగవలేదు, అన్నీ పోయాయి. పోతూనే ఉంటాను నేను, నేను ఇంకా మిగిలే ఉన్నానుగా. ఇప్పుడు చెప్పండి, నేను సత్తుడనా అసత్తుడనా? ఎక్కడ సంఘం, ఎక్కడ ఉంది సంఘం? ఉంటే ఇంకా వీళ్ళు మిగలకూడదు, వీళ్ళు మసేపోవాలి. ఇంకా మసి అవ్వకుండా అలాగే నిలబడుతున్నాడంటే అర్థం ఏంటి? సంఘము లేదు, సంఘము లేదు. ఒక ఆయన అభిషేకం చేస్తున్నాడు శివుడికి, తేనె అభిషేకం చేస్తాడు. సింధవ మధు అంటే తేనె, ఒక అర్థం. అక్కడ మంత్రంలో తేనె లేదు కాదు, మధు అంటే తేనె ఒక అర్థం. మంత్రంలో అర్థం తేనె కాదు, మధువాధారత అంటే ఈ గాలులు మధువును వర్షిస్తూ వీచుతున్నవి అంటే తేనె అని అర్థం. తేనె కాదు, మధుక్షరంతి సింధవ నదులు ఎంతో మధురంగా ప్రవహిస్తున్నది, తేనె కాదు. కానీ మధు అంటే తేనె అర్థం. అంతే అంతే, ఇంత ప్రసరంత కనక్షరం మధు మధు ఉంది కదా, అంచేత తేనె అభిషేకం. దాన్ని మధుసూక్తము అంటారు, తేనె అభిషేకం చేస్తుంది. ఆ తేనె సీసాలో నుంచి తేనె చెక్ జాతం తీయటంలో ఆ
ఆ చెంచా దానికి గట్టిగా తగిలిందో లేకపోతే ఈ చేదారి పడేసినా ఒక కింద పోతలేదు. ఆ తేనంతా నేలపాలేదు. భార్య ఏమిటి పగిలిసుంటుంది ఆవిడ ఇంట్లో ఒట్టిట్లో ఏదో మొగబుట్టారు ఏమిటది అంటాడు. వైరిపోయింది ఈయనకి దుఃఖమే కదా. సరే ఆవిడ గబగబగబా వచ్చేసింది. ఏదో మొగబుట్టారు ఏమిటి మాట్లాడలేదు వచ్చేస్తే తేలిసీసా అక్కడ పగిలిపోయింది. అయ్యయ్యో పుట్ట తేని స్పెషల్గా విశాఖ పాడేరు దగ్గర నుంచి తెప్పించి తేని కల్తీ లేని తేని ఈశ తేని 500 ఇచ్చి స్పెషల్గా తెప్పించాం నేల బాగా నీకు అభిషేకం చేయడం ఎంత కాదు ఒకసారి చేయించి శివనెత్తి మీద పెట్టాను ఇంత నేల బాగుందా అంటూ ఆవిడ వీడిని సుత్తి వేసేస్తుంది. ఈ అభిని మీరు ఇది విసిగెత్తి అవసరం చూడు. జీవితంలో నాకు 60 ఏళ్ళు వచ్చాయి. జీవితంలో నేను ఎన్నో పోగొట్టుకున్నాను. పేరు సీసా లెక్క నువ్వు మాట్లాడు అని చెప్పాడు. కరెక్ట్, నేను ఉన్నారు, అది సత్యం. దట్ ఈస్ ది ట్రూత్, దట్ ఈస్ ది ట్రూత్. నేను అసంగుగా ఇది శ్రద్ధ ఇంట్లో విశ్వాసము శ్రద్ధ. ఏది మనం పట్టుకున్నది ఏది మనం పట్టుపెట్టుకోలేము. ఏది పట్టుకుంటే అది దాన్ని పట్టుకోవడం అనేది ఏదీ లేదు. అజ్ఞానమే. నేను అసంగుగా శృతి చక్కగా చెప్పింది ఇది శ్రద్ధ. ఈశ్వరునిపై భక్తి. ఆ ఈశ్వరుడే ఉపనిషత్ రూపంగా శాస్త్ర రూపంగా ఆత్మస్వరూపంగా మన ఇంటి ప్రకాశిస్తున్నాడు అని ఈశ్వరుడు ఎందు భక్తి ఇవన్నీ ఉండాలి. కానీ ఎవడో చెప్పాడు చెప్పేసి వాడు ఏదో పిచ్చి విశ్వాసం అని పెట్టుకుంటే అది నేను కొట్టుకున్నానని ఏమంటే ఎందుకు పనికిరాని విశ్వాసాలు కలిగే నేను ఏదో కల్పన. ఈ కల్పనలని అలా పెట్టుకోకూడదు. అలా కల్పనలు అంటే పడుకోండి. ఏవో ప్రశ్నలు అడుగుతాను. ఏమంటే ఆయన ఫలాన ఆయన మోక్షం వచ్చేసింది దానికి ఆయన గెలువ అయిపోయింది. ఎవరు చెప్పారు మీకు విషయం కాదు అలా చెప్పారు. దాన్ని హియర్సే అంటారు. ఆయన ఎవరో కంటల నుంచి లింగం తీశారు. ఎందుకు ఎందుకు వచ్చిన మాట్లాడి ఉపయోగం లేదు మాట్లాడి. రామకృష్ణ వివేకానంద స్వామి ఇలా వేలు పెట్టి ఇలా గుర్తిసేట్టు ఇక్కడ రక్తం బొటబడి కూడా కాలిపోయిందిట ఆయన మోక్షం వచ్చేసింది. ఏమన్నవాడు ఎవరు రామకృష్ణ వంశం చెప్పలేదు అలాగా. నేను చూశాను వివేకానంద స్వామి అట్లా అసలే చెప్పలేదు. కాదు ఎక్కడో రాసింది ఏవో రాసుకుంటే రక్ష రాసు. నేను వింటుంటే ఒక ఆయన చెప్పాడు ఆమె ఇలా కూర్చొని ధ్యానం చేస్తుంటే భూమధ్యంలో ధ్యానం చేస్తుంటారు ఒక ఆమె భూమధ్యంలో అంటే కనుభవముల మధ్య ఆ ధ్యానం యొక్క పవర్కి ఆ కనుభవల ముదుట చిట్లిపోయింది. ముదుడు చిట్లిపోతే ఏమొస్తుంది రక్తం రావాలి కదా. కుంకం వచ్చింది. కుంకం రావడం ఏంటంటే కుంకం ఎప్పుడు వస్తుంది ఎప్పుడు పసుపు రాగి వచ్చింది అనొచ్చుగా. అంటే రక్తానికి ఏదో ఎత్తించిన సంబంధం మళ్ళీ అక్కడ ముదుటూ చిట్లి కుంకం వచ్చిందని ఆయన చెప్తున్నాడు. ఆయన చెప్తుంటే 1000 మంది అలా కళ్ళ గురించి పెట్టుకున్నారు. ఏం చెప్పుకుంటారు మన అర్థం ఉందా ఈ మాట. ఇవన్నీ పడుతున్నాడు. ఆత్మస్వరూపము ఉపనిషత్తు శాస్త్రము దాని ఎందుకు శ్రద్ధ భక్తి పెట్టుకోవాలి. శ్రద్ధాభక్తి సర్వం సర్వవిధములైన అనాద్యమం వక్ర బుద్ధిని విద్వా విడిచిపెట్టి వక్రబుద్ధుడు వంకర బుద్ధుడు క్లీన్ బుద్ధుడ వంకర బుద్ధుడు వంకర బుద్ధుడిని మ్యానిపులేట్ చేయటం ఎదరవాడిని తప్పుదారి పట్టింది. వాడికి లేనిపోని అపోహ కల్పించారు. వాడు
వాడికి భ్రమ కలిపించడం. నీకు డబ్బు ఇస్తాను అందుకు నేను అప్పిస్తానులే అని భ్రమ కలిపించు. తీరా సమయోచ్చగా ఇవ్వకూడదు, తప్పు కదా. తర్వాత వాడికి ఒక నమ్మకం కలిగించుతాం, తర్వాత ఆ నమ్మకాన్ని బొమ్ము చేయించుతా. ఈ రకమైనటువంటి వక్ర బుద్ధి, మ్యానిపులేటివ్, క్రాఫ్టీ థింకింగ్, క్రాఫ్టీ యాటిట్యూడ్, రుజుబుద్ధి ఉండాలి. ఇతరులతో వ్యవహారంలో రుజుబుద్ధి ఉండాలి, ఆత్మస్వరూప విచారంలో రుజుబుద్ధి ఉండాలి, వక్రబుద్ధి ఉండదు, రుజుబుద్ధి ఉండాలి. శాస్త్రము రుజువైనటువంటి తత్వాన్ని వంకర టింకరలు ఏది తత్వాన్ని తెలియదు. చూడండి, యు ఆర్ సింపుల్ అండ్ యు ఆర్ సింగిల్. యు ఆర్ సింగిల్, నేను ఫలానా మనుషులు ఉంటాను, కొడుకుని, మనవాడిని, తాతని, మళ్ళీ కొడుకులు ఉన్నారు, కూతుళ్ళు ఉన్నారు, బ్రదర్స్ ఉన్నారు, సిస్టర్స్ ఉన్నారు, బావగారు, ఇదంతా కూడా మీ కల్పన. యు ఆర్ సింగిల్, యు ఆర్ సింగిల్. ఇంత బ్యాగేజ్ మీరు పెట్టుకోవడం ఇదేమీ సందర్భంగా లేదు. యువర్ సింగిల్ ఒక వ్యవహారం కోసం ఏదో రెస్పాన్సిబిలిటీ గా, ఐఎమ్ నాట్ సేయింగ్ ఎనీథింగ్ అగైన్స్ట్ ఇట్. ది ఫ్యాక్ట్ ఈస్ యు ఆర్ సింగిల్, యు ఆర్ నాట్ వన్ ఆఫ్ 1000, యు ఆర్ సింగిల్. ఈ బీరకాయ పీచు అంటారు అలాగా, యు ఆర్ నాట్ లైక్ దట్, యు ఆర్ సింగిల్ అండ్ దెన్ యు ఆర్ సింపుల్. యు ఆర్ సింపుల్ అంటే ఏమిటి? సింపుల్, నేను బ్రహ్మచారిని, నేను సన్యాసిని, నేనేమో భారద్వాజి పుత్రుడిని, నేనేమో తూర్పుగోదావరి జిల్లా వాడిని, నేనేమో పంజాబీని, నేను మద్రాసిని, నేను బ్రాహ్మణుని, నేను ఆల్ దిస్ ఎంత కాంప్లెక్సిటీ లేదు మీ స్వరూపంలో. యు ఆర్ సింపుల్, యు ఆర్ వాట్ యు ఆర్. సింపుల్ అంటే ఎంత సింపుల్? అంత సింపుల్. యు ఆర్ వాట్ యు ఆర్ అంటే, ఇంకొక మాట చెప్పండి, నో ఐ ఆమ్ వాట్ ఐ ఆమ్. ఐ ఆమ్ వాట్ ఆర్ యూ? ఐ ఆమ్ వాట్ ఐ ఆమ్. ఇంకొక మాట చెప్పండున్నా, ఇంకొకటి చెప్తే ఐఎమ్ సింపుల్, ఇంకో మాట చెప్తే కాంప్లెక్స్ అయిపోతుంది. యు ఆర్ సింగిల్, యు ఆర్ సింపుల్. దానికి ఆ పరిస్థితిని మీరు చెడగొట్టండి. యు ఆర్ సింగిల్, యు ఆర్ సింపుల్. చూడండి, కొంతమంది మేము చాలా ఆధ్యాత్మికంగా మేము చాలా ముందుకెళ్ళిపోతున్నాం అనుకుంటాం అనుకుని కాంప్లెక్సిటీని పెంచేస్తాం. ఇప్పుడు మేమేమో ఓ దేవుడు మా కులదైవం అక్కడ ఉన్నాడు, ఆ కులదైవం ఇలా మొదలు. చూడండి, యు ఆర్ అగైన్ మేకింగ్ ఇట్ కాంప్లెక్స్. మీకు ఒక కులం, ఆ కులానికి ఒక దైవం, ఎల్లుండి మనక అండ్ హీన్స్ ఆ గోత్రం, ఆయన గోత్రం. ఉపనిషత్తు గోత్రం అంటే కులం అర్థం, శంకరు నేను తీసుకుంటే భాష అగోత్రం. శివుడి వివాహంలో, శివ పార్వతి కళ్యాణంలో పురోహితుడు శివుడిని అడిగారు, అరే నీకు నీ గోత్రం ఏంటో అని అడిగారు. ఎదుర్కొంటున్నా అడుగుతారు కదా, అందరూ ముఖం వాళ్ళు చూసుకున్నారు. శివుడు అన్నాడు, అగోత్ర గోత్రం అంటే వీడికి ఒక ధర్మశాస్త్రం కార్యక్రమం. అగోత్ర అంటే గోత్రం లేనివాడని దృష్టిలో శివుడు చెప్పాడు. వీడు అనుకున్నాడు గోత్రం తెలియదేమో అనేది వీడు అనుకున్నాడు. గోత్రం ఎవరికి తెలియదో వాళ్ళందరూ కశ్యప గోత్రీకులు అని వాక్యం ఉంటుంది ధర్మశాస్త్రం. కశ్యప గోత్రీ గోత్రస్య శివస్య అని చెప్తున్నాడు శివుడు. తాకే యు ఆర్ సింగిల్, యు ఆర్ సింగిల్. అది అర్థం చేసుకుంటే సరిపోతుంది. ఈ దాని చుట్టూ ఎవేవో కల్పన, ఏదో ఒక ఆర్జవము. ఆర్జవము అంటే సింగిల్, సింపుల్. ఆ సింగిల్, సింపుల్ దాని చుట్టూ కల్పనలన్నిటినీ విడిచిపెట్టి సర్వం అనార్జవం చెప్తా. వేదాంతస్య ఉపనిషత్తు యొక్క తత్వార్థే ఏవ, పరమార్థ తత్వమునందు మాత్రమే
నిలిచి ఉండుము. కాలిక మీరు వాక్యానికి ఎవరో ఉండాలని పెట్టుకోండి. కాబట్టి ఈ కాంప్లెక్సిటీలు అన్నీ విడిచిపెట్టు, విడిచిపెట్టి ఆ వేదాంత తత్వం ఆత్మ పూర్ణము అసంగము, ఆత్మ చైతన్య రూపంగా ఈశ్వరుడు నా హృదయంలో ప్రకాశిస్తున్నాడు, ఇది తత్వం, ఆ తత్వము మాత్రమే నీవు పట్టుకో. వ్యాసస్య అభిమతే, వ్యాస మహర్షికి అభిమతమైన తత్వమునందు ఇంకా ఈ కల్పనలన్నింటినీ వేరు పెట్టుకోవచ్చు. ఇప్పుడు మీరు కణాదులు అంటే ఆయన మాట్లాడుతాడు, వైశేషికులు అంటే ఇంకో మాట్లాడుతాడు, గరుడ పురాణం అంటే ఒక మాట్లాడుతాడు, మత్స్య పురాణం ఇంకో మాట్లాడుతాడు, ఓ వ్రత కల్పంలో ఓలా చెప్తాడు, ఇంకో వ్రత కల్పంలో ఇంకోలా చెప్తాడు. ఇప్పుడు ఇవన్నీ మీరు ఫిగర్ అవుట్ చేసి ఏ అదేమి ఈ మాట కాదు. ప్లీజ్ యు ఆర్ సింగిల్ అండ్ సింపుల్ ప్లస్ ఆ స్వరూపాన్ని తెలుసుకుని మానవుడు కృతార్థులు కావాలి. ఇది ప్రణున్న భయవాద కల్పన నిరాత్మవాదాశ్చ తథా హితః ద్వయవాద కల్పన ద్వైతవాదం, ద్వయవాదం అంటే ద్వైతవాదం అంటే దేవుడు వేరు జీవుడు వేరు అంతా ద్వైతమే. ఐదు రకాల ద్వైతం చెప్పారు, ప్రపంచ ప్రపంచ అంటే పంచ ద్వైతం, పంచ భేదము. ఏమిటా భేదములు? జీవుడు దేవుడు వేరు, దేవుడు జగత్తు వేరు, జగత్తు జీవుడు వేరు, ఒక జీవుడు ఇంకో జీవుడు వేరు, ఒక జడము ఇంకో జడము వేరు. ఇది ద్వైతవాదం. ఈ గోడ వేరు, ఈ తలుపు వేరు, మీరు వేరు, గోడ వేరు. మళ్ళీ ఐదు లెక్కేస్తున్నా, మీరు వేరు, నేను వేరు, నేను వేరు, దేవుడు వేరు, దేవుడు వేరు, జగత్తు వేరు, ఐదు. ఇది ద్వైతం, ఇదో వాదం. దీని మీద కల్పన, కల్పన ఎలా ఉంటాయో చూసిన మా గురువు గారు నారద మహర్షి యొక్క అవతారం. అది గురువు గారు నారద మహర్షి అవతారం, ఆయన రాసుకున్నాడు సంస్కృతం. మా గురువు గారు నారద మహర్షి అవతారం, ఆయన తరగతి తర్వాత గురువు గారి నుంచి రాసేటంటే అక్కడితో అక్కడ తర్వాత తరగతి నుంచి రాసాడు. ఆ సర్గలో అదే రాశాడు. నెక్స్ట్ సర్గలో తను ప్రహ్లాదుని అవతారం అని మా నాన్నగారు చెప్పారు. వాళ్ళ నాన్నగారికి విష్ణు కళ్ళ కలుపు నీ కొడుకు ప్రహ్లాదుడు అవుతాడు, అంటే కాదు తను ప్రహ్లాదు అవుతాడు. వచ్చిన కల్పములు కల్పములు కావు. అక్కడ కొబ్బరి చెట్టుకి శివలింగం వచ్చింది, అక్కడ తణుకులో కొబ్బరి చెట్టు నుంచి శివలింగం వచ్చింది. కొబ్బరి చెట్టు నుంచి శివలింగం అంటే ఆ కొబ్బరి కొండమే శివలింగా కావచ్చు. కృష్ణా డిస్ట్రిక్ట్లో చిలకకి రామభక్తి వచ్చింది. ఢిల్లీలో విఘ్నేశ్వరుడు పోతాడు, ఎందుకు కలపం? ఆయన ఎవరో కడుపులోంచి ఆత్మలింగం తీశారు. ఏమండి ఇవన్నీ ఇంకా ఆయన ఎందుకు ఆయనకే ఎలా మిగిలి ఉన్నాడు కానీ
ఆత్మ పోతే ఆత్మ సీసాలో ఉంటే అంతలో చూసుకుంటే ఇంకా మిగిలిన్నాడేమి టైం నేను ఉండకూడదుగా. శంకరాచార్యులు కైలాసం వెళ్ళి ఒక పుస్తకం తీసుకొస్తుంటే ఎందుకు నగలేసి ఓ సగం ఉంటుంది సగం. శంకరాచార్యులు శివలింగ కైలాసం ఉన్నప్పుడు లింగం అంటున్నారు. అంటే నేను మానసరో ఉన్నప్పుడు నాలుగు రాళ్ళు కొట్టుకొచ్చాను అలాగ కొట్టుకుంటున్నాను ఆయన కాదు అలా కాదు. కైలాసం అక్కడికి ఆ కైలాసం పై ఉంటుంటుంది అక్కడికి వెళ్ళి ఒక లింగం ఉంటుంది. అంటే కైలాసంలో కూడా లింగాలు ఉంటాయి అవి కొట్టుకొచ్చి వైకుంఠంలో సాల గ్రామాలు కైలాసంలో లింగాలు ఉంటాయి. భక్తులు ఎవరైనా వస్తే పట్టుకెళ్తారు తిరుగులో వెళ్ళి అది కొట్టుకొచ్చాడు శంకర్. పట్టుకొచ్చి ఎక్కడ పెట్టాడు బదిలీలో పెట్టాడు అహ్మ బదిలీలో పెట్టలేదు ఆ పూరిలో పెట్టుకుంటాడు పూరిలో కూడా పెట్టలేదు. అయితే కంచి కాంచీపురంలో పెట్టుకుంటాడు అస్సలు షూట్ చేసి బాగాలేదు నాలుగు అందరి కాంచీపురంలో అసలే పెట్టాడు. మరి ఎక్కడ పెట్టాడంటే మా పేటలో పెట్టాడు. ఎందుకు కల్పన అలా కల్పన చేస్తే అది పెట్టాలి శోభయ మీ కల్పనలతో మీరు దాన్ని నిలబెడతారా? ఇజ్ ఇట్ నాట్ ఏ మెంటల్ వీక్నెస్ ఈ కల్పనలన్నీ? కల్పనలన్నీ వీక్నెస్ ప్రణున్నా వీటన్నింటినీ కూడా తోసిపుచ్చబడింది. ద్వయవాద కల్పన ద్వైతవాదముల యొక్క కల్పనలు ఇది ఏ విధముగా ప్రణున్నా తోసిపుచ్చబడింది తథా అదే విధముగా నిరాత్మవాదాశ్చ ఆత్మే లేదు అనే వాదములు యుక్తిత యుక్తిపూర్వకముగా ప్రణున్న దోషిపుచ్చబడిన తథాహి అది యుక్తమే కదా. దోషిపుచ్చాలి అలా అవన్నీ పట్టుకుని పెట్టుకోకూడదు అలా పట్టుకుని పెట్టుకోకూడదు. అలాగే పిచ్చి పిచ్చి నమ్మకాలు అలాగ పోగేసుకుని అవన్నీ అలా పెట్టుకుని కూర్చుంటే మనిషి వివేకం కన్ఫ్యూజ్ అయిపోతాడు. వాడికి ఏది చెప్పినా బుద్ధిలోకి వెళ్ళదు ఎందుకంటే ఏవో నమ్మకాలు పెట్టి కూర్చుంటాయి అది పద్ధతి కాదు. జపేత శంక పరవాదత ఇతరుల వాదములను బట్టి విపేత శంక కలిగే శంకలను దూరం చేసుకోండి. ఎవడో ఏదో వాదం చెప్తాడు ఎక్కడో వీధిలోకి వెళ్తే ఏవో వాదాలు వస్తాయి ఆ వాదాలని దూరం చేసుకోండి వాటి నుంచి శంక బయలుదేరి అటువంటి శంకలు రాకూడదు. శంక వచ్చిందంటే మీ మనస్సుకి బలం లేదు మనోబలం లేదు ఎవడో ఏదో వాదాలు చెప్తారు ఆ వాదాలను బట్టి మీరు శంకలు పెట్టుకోవాలి. స్థిరా స్థిరముగా నుండు ముముక్షవ మోక్షమును మాత్రమే కోరు మోక్షమో భవత ఈ మోక్షము కండు ఏమో ఇది అనుకునే సప్లై చేస్తుంది హారికలు కదా ఏదో అనుకునే సప్లై చేస్తుంది. మోక్షాన్ని కోరుకోవాలి కానీ ఆత్మజ్ఞానము మోక్షము కోరుకోవాలి కానీ మాకు కొంచెం డబ్బు వస్తే బాగుంది ఏం చేసుకుంటారు చెప్పండి. డబ్బే గొడవ అయితే ఉంటే ఇంకొంచెం డబ్బు వస్తే బాగుంది ఇంకొంచెం బంగారం ఉంటే ఏం చేసుకుంటారు బంగారం ఉన్న బంగారమే ఎక్కువ అనుకుంటుంటే ఉన్న బంగారాన్ని కొంత వదిలించుకోవాలని ఆలోచించాలి కానీ ఇంకా కొంత బంగారం ఉండాలి ఏం చేసుకుంటారు అవసరం లేదు. ఇంకో కొంత ల్యాండ్ ఉంటుంది ఎందుకమ్మ కొంత ల్యాండ్ ఉంది ఉన్న ల్యాండ్ ఎక్కువ ఒక మనిషికి ఎంత ల్యాండ్ కావాలి కథలు విన్నాను ఒక మనిషికి ఆరు అడుగులు ల్యాండ్ అని ఒక కథ ఇది టాల్స్టాయ్ కథ. ఈ మధ్య నేను ఇంకో కథ విన్నా ఆరు అడుగులు కాదు ఒక అడుగే వాటిని నిలబెట్టిన పడంగా పోయి తీసుకొచ్చేయడం ఒక అడుగే చాలు. ఇది ఎక్కడో చదివారు ఈ కథ చెప్పినట్టు కూడా ఉంది. కాబట్టి జ్ఞానపథే జ్ఞానమార్గమునందు శివు ఉంట
ఎవరు ముముక్షులు స్థిరులు స్థిరమైన బుద్ధి గలవారు శంకలు లేనివారు పిచ్చిపిచ్చి శంకలు పెట్టుకోని వారు వెరి వెర్రి అపనమ్మకాలు లేనివారు వెరి వెర్రి నమ్మకాలు లేనివారు అలాంటి వాళ్ళు ఆ జ్ఞాన మార్గము జ్ఞాన జ్ఞానంలో ఉంటారు. ఇప్పుడు అఖండానంద మహారాజ్ చెప్పారు ఒకడికి ఏదో అనారోగ్యం చేస్తుంది, అనారోగ్యం చేస్తే ఏదో మందు వేసుకుంది, అంతదాకా వేదాంతం చదువుతున్నాడు, వేదాంతాన్ని అధ్యయనం చేస్తున్నాడు, ఆత్మబోధ చదువుతున్నాడు, ఏదో అనారోగ్యం చేస్తే మందు వేసుకుని ఆరోగ్యం కోసం ఏదో రిచువల్ చేస్తుంటే అఖండానంద మహారాజ్ అన్నారు, నువ్వు ఆత్మబోధ అధ్యయనం చేస్తున్నావు, వేదాంత విద్యార్థిని అంటావు, నీకు జ్ఞానం మీద నిష్ట లేదు, నీకు జ్ఞానం మీద నిష్ట ఉంటే నీవు రిచువల్ అలా చేస్తావు. రిచువల్ చేయడం తప్పు కాదు, కర్మనిష్ఠుడు ఉంటాడు, వాడికి రోగం వస్తే వాడు కర్మ చేసుకుంటాడు. నువ్వు కర్మనిష్ఠుడవు కాదు, నువ్వు జ్ఞాననిష్ఠుడవు. జ్ఞాననిష్ఠుడు అయ్యి రోగం వస్తే మందు వేసుకోవాలి, రోగం కూడా నీకు కాదు దేహానికి, మందు దేహానికి. నీవు జ్ఞాననిష్ఠలో ఉండాల్సింది పోయి నీవు కర్మనిష్ఠుడు వెళ్ళి దారిలో వెళ్తున్నావు అని అడిగారు. అడిగితే మరి వాళ్ళందరూ చెప్పారు అలా వెళ్ళమని అని చేతి ఉంటున్నాను. మరి నీ నిష్ట ఏమైంది, నీ నిష్టకి ఎటువంటి నిష్ట అయింది? ఒక శ్రీకృష్ణ భక్తుడు ఉన్నాడు, శ్రీకృష్ణుడు భక్తుడు, శ్రీకృష్ణుడు ధ్యానం చేసుకుంటూ కృష్ణమంత్రాలు చెప్పుకుంటూ అతను ఒకరోజు మాల చెప్తున్నాడు. ఏ మంత్రం చెప్పిస్తున్నావు అని అడిగాను. అంటే ఉచ్ఛిష్ట గణపతి చెప్పిస్తున్నాను. అంటే ఉచ్ఛిష్ట గణపతి ఎందుకు నీకు అని అడిగాడు. రీజన్ ఏమిటి అంటే ఏవో కొన్ని కష్టాలు వచ్చాయి, ఈ ఉచ్ఛిష్ట గణపతి చేస్తే కష్టాలు పోతాయని ఎవరో చెప్పాడు. అంటే మరి నీకు శ్రీకృష్ణ నిష్ట, శ్రీకృష్ణ మంత్రం మీద నీ నిష్ట ఏమైంది? ఉచ్ఛిష్ట గణపతి మంత్రం తప్పని నా అభిప్రాయం కాదు, అది ఆ నిష్ట గలవాడికి అది ఉంటుంది. నువ్వు శ్రీకృష్ణ మంత్రం మీద నిష్ట గలవాడవు, నీకు కష్టాలు వస్తే శ్రీకృష్ణ మంత్రం వల్లే పోవాలి, కానీ ఇంకో సడన్గా కొత్త మంత్రం పట్టుకొస్తారేంటి, నీ నిష్ట ఏమిటి అసలు అని అడిగారు. ఆయన చెప్తారు కదండి, ఆ రకంగా మీరు ముముక్షులు స్థిరమైనటువంటి బుద్ధి కలిగి పిచ్చి పిచ్చి శంకలన్నింటినీ తోసిపుచ్చి జ్ఞాన మార్గంలో ఉండాలి. స్వసాక్షికం జ్ఞానమతీవ నిర్మలం వికల్పనాభ్యో విపరీతమద్వయం వాక్య సమ్యక్ యతి నిశ్చితో భవేత్ నిరన్వయో నిర్వృతి నేతి శాశ్వతి. జ్ఞానము యొక్క మహిమను చెప్పేసుకోవాలి.